ބޭފުޅުންނަށްޓަކާ އަޅުގަނޑާއެކު މިއަދު ސިޔާނު ހުންނެވި. ކުޅުން ފެށުމުގެ އޮތީ. އަބްދުލް 12. ތާރިޤު ގޯލް. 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 މަޑުމަޑު 27 ނަމްބަރު. ކަށުމަގު 47 ނަމްބަރު، 47 ނަމްބަރު. ހުސެން. ނަމަވެސް ސީދާ ބޯޅަ ލިބުނު ގޯލުގެ ތެރެ. ކެލާ. 21 ނަމްބަރު. ކަފު ގޯލު ކުޑަމަގު ގޯލުގެ ތެރެ ފޮނުވާ ބޯޅަ. އިމާން. 5 ނަމްބަރު. ދެން ގަޑީގަސް ޖައްސާލަނީ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އަޒީޒް. ކެންދޫ ކައުންސިލުގެ ދެވަނަ ފުޓްބޯޅަ މުބާރާތުގެ ސެމީ ފައިނަލުގެ ދެވަނަ މެޗް ފެށިގެން ކުރިއަށްދަނީ. ސެމީ ފައިނަލުގެ ދެވަނަ މެޗުގައި ވާދަކުރަނީ ވިނާސް ބޯއީސް އަދި ގްލޯރިއަސް ވިކްޓްރީ. ގްލޯރިއަސް ވިކްޓްރީ ސެމީ ފައިނަލަށް ދަތުރުކޮށްފަ ވަނީ ޕްލޭއޮފް މެޗެއް ކުޅެ، އެފްސީ ވެންގާޑާ ވާދަކޮށް، މެޗު ކާމިޔާބުކޮށްގެން. ކުޅުމުގެ ތެރެއިން ވިނާސް ބޯއީސް ކުޅުންތެރިޔާ އޮފްސައިޑް ވެފަ އޮތީ. އަޅުގަނޑަށް ހީވަނީ މިއަދުގެ މެޗް ތަރުހީބު ގަދަވެގެން ދާނެ ކަމަށް ސެމީ ފައިނަލުގެ ދެވަނަ މެޗަށް ވުމާއެކު. މިއަދުގެ މޫސުމަށް ބަލާއިރުގަ ވަރަށް ތާޒާ މޫސުމެއް، ރީތި މޫސުމެއް، ފުޓްބޯޅަ، ހިތްގައިމު ފުޓްބޯޅަ ކުޅޭ ކަހަލަ ރީތި މޫސުމެއް. ކުޅުމުގެ ތެރެއިން ވިނާސް ބޯއީސް އެއްލި ބޯޅަ، ގްލޯރިއަސް ވިކްޓްރީ ކުޅުންތެރިން ދިފާއުކޮށް ގޯލް ތެރޭގަ ވިނާސް ބޯއީސް ކުޅުންތެރިޔާ ފޮނުވާލި ބޯޅަ ގޯލް އޭރިއާ ތެރެއިން ގްލޯރިއަސް ވިކްޓްރީ ކީޕަރ ބާއްޓެ. ބާއްޓެ ނަގާ ބޯޅަ ކަބްޒާ ކުރެ ފޮނުވާލި ބޯޅަ. ވިނާސް ބޯއީސް ކުޅުންތެރިން ކުޅިދާނު ތެރޭ އޮފްސައިޑް މިއޮތީ. އޮފްސައިޑް ހިސާބުގަ ބޯޅަ ބާއްވާލާ ކުރިއަށް ފޮނުވާނެ ގްލޯރިއަސް ވިކްޓްރީ ސިމާން. ސިމާން ކުރިއަށް ފޮނުވާ ބޯޅަ މެދުރޮނގު ހުރަސްކޮށް ވިނާސް ބޯއީސްގެ ހާފްގެ ތެރެއަށް ދިޔަ ބޯޅަ. ގްލޯރިއަސް ވިކްޓްރީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފައި އެޓީމު ގޯލް އޭރިއާ ދިމާލުން ބޭރު މަޑުކޮށްލާ، މަޑުކޮށްލާ ކްރޮސް ކޮށްދެވޭތޯ ނައްޓާލާ ކުރިއަށް ދާ އެއްމާބަނޑު ދެ ކުޅުންތެރިން މިވަނީ ވަރަށް ބޮޑަށް މާފުކުރުމަށް ދެ ކުޅުންތެރިން. ނޫނޭ، ހަލޯ. ކެކިގެން ދަނީ އެކަހައްޗެއް ޓީމް. އޯކޭ. ޔާނު، ޔާނު. ކުޅުމުގެ ތެރެއިން ގްލޯރިއަސް ވިކްޓްރީ ކުޅުންތެރިން ފޮނުވާލި ބޯޅަ. ބޯޅަ ކުރިމަތި ހުރަސްތަކެއް ދެވަނަ ފަހަރަށް ގްލޯރިއަސް ވިކްޓްރީ ކުޅުންތެރިން ފޮނުވާލި. އެޓީމުގެ ކުޅުންތެރިޔަކަށް، ކުޅުންތެރިޔާ ލިބިގެންފަ ވިނާސް ބޯއީސް ގޯލް އޭރިއާ ތެރެއަށް ކުރިއަށް ފޮނުވާލި ބޯޅަ. ވިނާސް ބޯއީސް ކުޅުންތެރިން ފައިގަ ކޯނަރަކަށް ބޭރުވީ. މެޗުގެ ފުރަތަމަ ކޯނަރ. ގްލޯރިއަސް ވިކްޓްރީ ކޯނަރ ނަގާއިރު، އެޓީމުގެ ކުޅުންތެރިން ވިނާސް ބޯއީސްގެ ގޯލް އޭރިއާ ތެރެއިން ވިނާސް ބޯއީސް ކުޅުންތެރިން ދިފާއުކުރި ފޮނުވާ ބޯޅަ ތައްޓޭ ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ބޯޅަ ގޯލް ދަނޑިމަތިން ބޭރު. ބޯޅަ ކުރިމަތިން ލިބިފައި ޖެހުން ވިނާސް ބޯއީސް. ކުރިއަށް ފޮނުވާލި ކީޕަރ. ކީޕަރ ބޯޅަ ކުރިމަތިން ކުރިއަށް ފޮނުވާ ބޯޅަ މެދުން ހުރަސްކޮށް ގްލޯރިއަސް ހާފްގެ ތެރެއަށް މި ގްލޯރިއަސް ޓީމް ކުޅުންތެރިން ބޯޅަ ކުރިއަށް ފޮނުވާ ބޯޅަ އެޓީމްގެ 15 ނަމްބަރު ދިފާއު ކުރިއަށް ފޮނުވާ ބޯޅަ ވިނާސް ބޯއީސް ހުސެން ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ވިނާސް ބޯއީސްގެ ޖާޒީ ނަމްބަރު 17 އޮފްސައިޑް. އޮފްސައިޑް ހިސާބުގަ ބޯޅަ ބާއްވާލާ، ޝިމާން ކުރިއަށް ފޮނުވާލި. ޝިމާން ކުރިއަށް ފޮނުވާލި ބޯޅަ، ވިނާސް ބޯއީސް ހާފްގެ ތެރެއިން އެޓީމް ކުޅުންތެރިން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި ބޯޅަ ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ކޮޅުދާން ތެރޭގަ ވިނާސް ބޯއީސް ކުޅުންތެރިން ދިފާއުކޮށްފަ ގްލޯރިއަސް ސިޓީގެ ހާފްގެ ތެރެއިން އާ ބޯޅަ މަޑުމަޑުން ބޭރުވި. އެއްލުމަކަށް ގްލޯރިއަސް ސިޓީއަށް. އަލްސީން އެއްލި ބޯޅަ ވިނާސް ބޯއީސް ކުޅުންތެރިން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ބޯޅަ ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިން. އޮދާ ކުޅުންތެރިން ވިނާސް ބޯއީސް ކުޅުންތެރިން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ބޯޅަ ޝިމާން ގޯލް. ގޯލް އޭރިއާ ތެރެއިން އާ ބޯޅަ ކީޕަރު ދިފާއުކޮށްފަ ކޯނަރަކަށް ބޭރުކޮށްލި. ވިނާސް ބޯއީސްގެ އެހެން ކުޅުންތެރިޔަކު ކައިރީގަ ހުރުމާއެކު ކީޕަރު ކޯނަރަކަށް ބޭރުކޮށްލި. ވިނާސް ބޯއީސް ދީފަ ކޯނަރ، ކޯނަރ ނަގަން ރެޑީ ވާއިރުގަ އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަސް ހަ ކުޅުންތެރިން ގްލޯރިއަސް ސިޓީގެ ގޯލް އޭރިއާ ތެރޭގަ. ހުސެން ނެގި ކޯނަރ ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިން ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާ ބޯޅަ ދެވަނަ ފަހަރަށް ވިނާސް ބޯއީސްގެ ހުސެން ކުރިއަށް ދާން ތެރޭގަ ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިން ބޭރުކޮށްލާ އޮތީ އެއްލުމަކަށް ވިނާސް ބޯއީސް. އެއްލަނީ ޖާޒީ ނަމްބަރު 2 ޝާރިމް. ޝާރިމް ސޮއްބެ، ސޮއްބެ ކޮންޓްރޯލް ކޮށްލާ، ކުރިއަށް ދާން ތެރޭގަ ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިން ބޭރުކޮށްލި. ދެވަނަ ފަހަރަށް އެއްލުމަށް ޝާރިމް ކުރިއަށް އެއްލި ބޯޅަ ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިން އެމީހުންގެ ގޯލް އޭރިއާ ތެރެއިން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ބޯޅަ މަފްރޫހު ކޮންޓްރޯލް ކޮށްލާ އެޓީމުގެ އެހެން ކުޅުންތެރިޔަކަށް ލިބޭ ގޮތެއް ނުވެ ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިން ދިފާއުކޮށް އެމީހުންގެ ހާފް ތެރެއިން ޑަބްލިއުބީގެ ހާފް ތެރެއަށް ފޮނުވާލި ބޯޅަ. ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިޔާ ކުރިއަށް ދާން ތެރޭގަ ވިނާސް ބޯއީސް ކުޅުންތެރިޔާ ފައުލް ކުރިއަށް މިވަނީ. ފައުލް ހިސާބު ލިބިއްޖެ ޖެހުމެއް ގްލޯރިއަސް ސިޓީއަށް. ވިނާސް ބޯއީސްގެ ގޯލް އޭރިއާ ދިމާލުން ބޭރު. ކުރިއަށް ފޮނުވާނެ ޖާޒީ ނަމްބަރު 21. ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް ދަނޑިމަތިން ބޭރަށް. ވިނާސް ބޯއީސް ގޯލް ކުރިމަތިން ލިބިފައި ޖެހުން ކީޕަރު ކުޅުންތެރިޔަކަށް ޖައްސާލި އެޓީމުގެ މާހު ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޝާރިފް ބޯޅަ ޝާރިފް ކުރިއަށް ފޮނުވާލި. ކުރިއަށް ފޮނުވާ ތެރޭގަ ޖާޒީ ނަމްބަރު 5ކަށް އޮތީ ފައުލް ކުރެވިފަ ގްލޯރިއަސް ސިޓީގެ. ވިނާސް ބޯއީސް ލިބިފައި ޖެހުން. އެމީހުންގެ ހާފްގެ ތެރެއިން މެދުރޮނގާ ދާދި ކައިރި. ކުރިއަށް ފޮނުވާލި ޖާޒީ ނަމްބަރު 20 އައްމަޑޭ. އައްމަޑޭ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގްލޯރިއަސް ސިޓީގެ ގޯލް އޭރިއާ ތެރެއިން ޝިމާން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި ބޯޅަ ގްލޯރިއަސް ސިޓީގެ ކުޅުންތެރިން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި. ދެވަނަ ފަހަރަށް ޝިމާން ބޮލުން. ޖާޒީ ނަމްބަރު 10 ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިން ދިފާއުކޮށް ފޮނުވާލި ބޯޅަ. ވިނާސް ބޯއީސްގެ ހުސެން ކުރިއަށް ދާން ތެރޭގަ ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިންނަށް ފައުލް ކުރިއަށް މިވަނީ. ވިނާސް ބޯއީސް ލިބިފައި ޖެހުން. ގްލޯރިއަސް ސިޓީގެ ހާފްގެ މެދެއްހާ ހިސާބު. ބޯޅަ ކުރިއަށް ފޮނުވާނެ އަޅުގަނޑަށް ހީވާ ގޮތުން ވެއްޖެ ޖާޒީ ނަމްބަރު 21 މަފްރޫހު. މަފުއްޓެ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް ދަނޑިމަތިން ބޭރު. ގްލޯރިއަސް ސިޓީ ގޯލް ކުރިމަތިން ލިބިފައި ޖެހުން. ޝިމާން ކުރިއަށް ފޮނުވާ ބޯޅަ މެދުން ހުރަސްކޮށް، ވިނާސް ބޯއިސްގެ ހާފްގެ ތެރެއަށް އައި ބޯޅަ އަނބަޑޭ ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމުގެ ކުޅުންތެރިއެއް ބޯޅައިގާ ކުޅިދާނު ތެރޭގެ ގްލޯރީ ސިކްސްޓީ ކުޅުންތެރިން ބޯޅަ ލިބިގެން ޓީމުގެ 20 ނަންބަރަށް، 20 ނަންބަރު ކާރި އަނބަޑޭ ބޯލް ޖައްސާ އަނބަޑޭ ކާރިން ނައްޓާލާ ދެވޭ ގޮތެއް އަނބަޑޭ ބޭރުކޮށްލި. އެއްލުމެއް ގްލޯރީ ސިކްސްޓީއަށް. އެއްލަނީ ތަހުސީން، ޖާޒީ ނަންބަރު 3. ތަހުސީން އެއްލި ބޯޅަ ޖާޒީ ނަންބަރު 21 ކުޅިދާނު ތެރޭގަ ބޭރުވި. އެއްލުމެއް ވިނާސް ބޯއިސް. މާހު އެއްލި ބޯޅަ ހުސެން ބޮލުން ކުރިއަށް ފޮނުވާ ބޯޅަ ގްލޯރީ ސިކްސްޓީ ކުޅުންތެރިން ދިފާއުކޮށްފަ ވިނާސް ބޯއިސްގެ ހާފްގެ ތެރެއަށް ފޮނުވާލާފި. އެތަނުން ވިނާސް ބޯއިސްގެ ޖާޒީ ނަންބަރު 14 މިއޮތީ ބޭރުކޮށްލާފަ. އެއްލުމަކަށް ގްލޯރީ ސިކްސްޓީއަށް. ވިނާސް ބޯއިސްގެ ހާފް ގޯލް އޭރިއާ ދިމާލުން ބޭރު. ތަހުސީން އެއްލި ބޯޅަ ގޯލް އޭރިއާ ތެރެއިން ވިނާސް ބޯއިސް ކުޅުންތެރިން ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ އެޓީމުގެ ކުޅުންތެރިޔަކު ދިފާއު ކުރިއަށް ފޮނުވާލި ބޯޅަ ގްލޯރީ ސިކްސްޓީ ކުޅުންތެރިން ދިފާއުކޮށްފަ ވިނާސް ބޯއިސްގެ ހާފްގެ ތެރެއިން ހުސެން، ހުސެން ބޯޅަ ލިބިގެންފަ ގްލޯރީ ސިކްސްޓީގެ ހާފްގެ ތެރެއަށް ފޮނުވާލި. އެހެންނަމަވެސް ވިނާސް ބޯއިސްގެ ކުޅުންތެރިޔަކު ނެތް ބޯޅަ ލިބޭ ހިސާބުގަ. ބޯޅަ މަޑުމަޑުން ފެނިޖެހިލާ ކީޕަރު އަތަށް ގޯލް އޭރިއާ ތެރެއިން. ކީޕަރ ބޯޅަ ނަގާ ސައްޕުޖާ ކުރިއަށް ފޮނުވާ ބޯޅަ ވިނާސް ބޯއިސްގެ ހާފްގެ ތެރެއަށް އައި ބޯޅަ ތަހުސީން ފައިގަ ދީފަ ބޭރަށް މިދިޔަ. އެއްލުމަކަށް ވިނާސް ބޯއިސް. މާހު އެއްލަނީ. މާހު އެއްލި ބޯޅަ ގްލޯރީ ސިކްސްޓީ ކުޅުންތެރިން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ބޯޅަ ދެވަނަ ފަހަރަށް ގްލޯރީ ސިކްސްޓީ ޖާޒީ ނަންބަރު 9. ކުރިން ތެރޭގަ ޖާޒީ ނަންބަރު 14 ވިނާސް ބޯއިސް ދިފާއު ކުރިއަށް ފޮނުވާ ބޯޅަ ނާދު، ނާދު ކާރީގަ ގްލޯރީ ސިކްސްޓީގެ 15 ނަންބަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް އޭރިއާ ތެރެއަށް މިއަންނަނީ. ވިނާސް ބޯއިސް ކީޕަރު ނިކުމެ ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ބޯޅަ ދެވަނަ ފަހަރަށް ގްލޯރީ ކުޅުންތެރިންނަށް. އެހެންނަމަވެސް ވިނާސް ބޯއިސް ކުޅުންތެރިން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ބޯޅަ ސޮބު އެބަދުވޭ. ސޮބު ކުރިއަށް ފޮނުވާލި އެއްފަހަރު. އެހެންނަމަވެސް ގޯލް އޭރިއާ ތެރެއިން ޝިމާނު ފައިގަ ދީފަ ކީޕަރަށް މި ލިބުނީ. ކީޕަރު ބާއްޓެ. ބޯޅަ ނަގާ ސައްޕުޖާ ކުރިއަށް ފޮނުވާ ބޯޅަ މެދުން ހުރަސްކޮށް ވިނާސް ބޯއިސްގެ ހާފްގެ ތެރެއަށް އައި ބޯޅަ މަފުއްޓެ ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ބޯޅަ ގްލޯރީ ސިކްސްޓީ ކުޅުންތެރިންނަށް ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ބޯޅަ ބޭރުވި. އެއްލުމަކަށް ވިނާސް ބޯއިސް ލިބޭ. އެއްލި ބޯޅަ ގްލޯރީ ސިކްސްޓީ ކުޅުންތެރިން އަނެއްކާވެސް ދިފާއުކޮށްފަ ބޭރުކޮށްލެވި. އެއްލުމަކަށް. އެއްލި ބޯޅަ ނާދު ކޮންޓްރޯލް ކޮށްލާ ކުޅިދާނު ތެރޭގަ ގްލޯރީ ސިކްސްޓީ ކުޅުންތެރިން އަނެއްކާވެސް ބޭރުކޮށްލެވި. އެއްލުމަކަށް ވިނާސް ބޯއިސް. އެއްލި ބޯޅަ ހުސެން ބޮލުން ގޯލް އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ އެޓީމުގެ ބޭރު ކުޅުންތެރިޔާ ބޯޅަ ލިބިގެންފަ ކުޅިދާނު ތެރޭގަ ޝިމާނު ދިފާއުކޮށްފަ. އެހެންނަމަވެސް ކީޕަރަށް ބޯޅަ ލިބުނީ ގޯލް އޭރިއާ ތެރެއިން. ކީޕަރު ބާސިތް. ބޯޅަ ނަގާ ސައްޕުޖާ ކުރިއަށް ފޮނުވާ ބޯޅަ މެދުން ހުރަސްކޮށް ވީބީގެ ހާފްގެ ތެރެއިން މިއަންނަނީ. އެތަނުން ގްލޯރީ ސިކްސްޓީއަށް ލިބޭ ޖެހުމެއް. ކުޅުމުގެ ތެރެއިން ލިބޭ ޖެހުން. ޝިމާން ކުރިއަށް ފޮނުވާނީ. ޝިމާން ކުރިއަށް ފޮނުވާލި ބޯޅަ އެޓީމުގެ އެހެން ކުޅުންތެރިޔަކަށް ލިބޭ ގޮތެއް ނުވެ ދިޔަ ގޮތަށް ގޮސް ބޭރުވީ. ގޯލް ކުރިމަތިން ލިބޭ ޖެހުމަކަށް ވިނާސް ބޯއިސް. ކީޕަރ ކުރިއަށް ފޮނުވާ ބޯޅަ މެދުން ހުރަސްކޮށް ގްލޯރީ ސިކްސްޓީގެ ހާފްގެ ތެރެއިން އައި ބޯޅަ ޝިމާނު ދިފާއުކޮށްފަ ޑަބްލިއުބީގެ ހާފްގެ ތެރެއަށް ފޮނުވާލާފަ. އަދި ބޯޅަ ޑަބްލިއުބީ ކުޅުންތެރިން ބޮލުގަ ޖެހިފަ ކުރިއަށް ފޮނުވާ ބޯޅަ ގްލޯރީ ސިކްސްޓީ ކުޅުންތެރިން ބޯޅަ ހޯދާ ޖާޒީ ނަންބަރު 5 އަށް ޓީމު ގެންނަވެސް ކުރިއަށް ފޮނުވާ ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގްލޯރީ ސިކްސްޓީގެ ހާފްގެ ތެރެއިން ޓީމުގެ ޖާޒީ ނަންބަރު 10 މަޑުމަޑުން ގޮސް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޖާޒީ ނަންބަރު 20 އަށް ލިބިއްޖެ. އެހެންނަމަވެސް ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ކުރިއަށް ދާ ތެރޭގަ ގްލޯރީ ސިކްސްޓީ ކުޅުންތެރިން ބޯޅަ ލިބިގަންނަ ތެރޭގަ ބޭރުވެފަ މިއޮތީ. އެއްލުމަކަށް ޑަބްލިއުބީއަށް. މި މާހު ބޯޅަ ހުސެން. ހުސެން މަޑުމަޑުން އައިސް ބޯޅަ ހިފާ މެދުތެރެ ޖެހިލާފަ ނާދުއަށް މިދިޔަ، ނާދު ކޮންޓްރޯލް ކޮށްލާ އެނބުރިލާފަ ގޯލްގެ ތެރޭގަ ދެވަނަ ފަހަރަށް ހުސެންއަށް، ހުސެން ކާރި ގޯލް ނަމްބަރު 5 ފްލޯރު ކުޅުންތެރިން ބޯޅަ ލިބިފަ ކުރިއަށް ފޮނުވާ ބޯޅަ ޑަބްލިއުބީގެ ހާފްގެ ތެރޭ މަފްރޫ. ކުރިއަށް ފޮނުވާލި، ކުރިއަށް ފޮނުވާލި ބޯޅަ ގްލޯރީ 60ގެ ހާފްގެ ތެރޭ ޝިމާން. ޝިމާން ދިފާއުކޮށްފަ ޑަބްލިއުބީގެ ހާފްގެ ތެރޭ ފޮނުވާލި ބޯޅަ. ގްލޯރީ 60 ކުޅުންތެރިން ދިފާއުކޮށްފަ ކުރިއަށް ޖާޒީ ނަމްބަރު 5 އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި ބޯޅަ. ސޮއްބެ ނާދުއަށް ދިން ތަނުން ގްލޯރީ 60 ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ނާދު ބޯޅަ ލިބިގެންފަ. ގްލޯރީ 60 ކުޅުންތެރިން ބޯޅަ ލިބިގެން ގޯލް އޭރިއާ ތެރެއަށް ވަންނަނީ. ވަންނަ މަފްރޫ ދިފާއުކޮށްފަ ނާދުއަށް، ނާދު ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ބޯޅަ ގްލޯރީ 60ގެ ހާފްގެ ތެރެއިން. މަޑުމަޑުން ބޯޅަ ގޮސް ކީޕަރ. ކީޕަރ މަޑުމަޑުން ޝިމާނު. ޝިމާން ކުރިއަށް ފޮނުވާ ބޯޅަ ޑަބްލިއުބީގެ ހާފްގެ ތެރެއަށް މިއަންނަނީ. ގްލޯރީ 60 ކުޅުންތެރިން ބޯޅަ ދިފާއު ކުރިއަށް ފޮނުވާ ބޯޅަ ޓީމު ޖާޒީ ނަމްބަރު 20. ކުރިއަށް ފޮނުވާލި ބޯޅަ މާ މަތިން އެދިޔައީ. ގޯލާ ވާކަމެއް ވެސް ނޫން، މާ މަތިން އެދިޔައީ. ވަރަށް ހަމަޖެހިލާ ގޯލް އޭރިއާ ތެރެއިން އޭނަ ކޮންޓްރޯލް ކޮށްލި، ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ފޮނުވާލި. އެހެންނަމަވެސް ގޯލުގެ މާ މަތިން ބޭރަށް މިދިޔައީ. ގޯލް ކޮންމެ ފަހަރެއްގަ ޖެހުމަކަށް މިހާ ސްކޯރ. ކީޕަރ ކުރިއަށް ފޮނުވާ ބޯޅަ މެދުން ގޮސް ޑަބްލިއުބީގެ ހާފްގެ ތެރެއިން އެ ޓީމު ކުޅުންތެރިން ބޯޅަ ކުރިއަށް ފޮނުވާ ބޯޅަ މިނާ ސްޕޯޓްސް ކުޅުންތެރިން ދިފާއުކޮށްފަ ގްލޯރީ 60ގެ ހާފްގެ ތެރެއަށް ތައުސީފް ކުރިއަށް ފޮނުވާލި ބޯޅަ މިނާ ސްޕޯޓްސް ކުޅުންތެރިން ފައިގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. އެއްލުމެއް ގްލޯރިއަސް. ތައުސީފް ނެގި ބޯޅަ މާހު ދިފާއުކޮށް ކުރިއަށް ޓީމުގެ އެހެން ކުޅުންތެރިޔަކަށް. ތައުސީފް ދެވަނަ ފަހަރަށް ބޯޅަ ލިބިގެން މަޑުމަޑުން 21 ނަމްބަރު، 21 ނަމްބަރު ހުރަސްކޮށްދެމުން ތެރޭގަ ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެން މެދުތެރެ ނާދުއަށް، ނާދު މާހުއަށް، މާހު ނާދުއަށް، ނާދު ބޯޅަ ލިބިގެން ގްލޯރީ 60ގެ ހާފްގެ ތެރެއަށް އައިސް ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް އޭރިއާ ތެރެއިން ކީޕަރު ބާއްޓެ. ބާއްޓެ ކުރިއަށް ފޮނުވާލި ސައްޕު. އަތުން ދިޔަ ގޮތުން ގޮސް ގްލޯރީ 60 ޑަބްލިއުބީ ހާފްގެ ތެރެއިން ޑަބްލިއުބީ ކުޅުންތެރިންނަށް މާހު ފަޅި ބަދަލުކޮށްލި. އެހެންނަމަވެސް އެ ޓީމު ކުޅުންތެރިޔަކަށް ލިބޭ ގޮތެއް ނުވެ ބޭރުވި. ގްލޯރީ 60 އަށް ލިބިފައި އެއްލުން. ޖާޒީ ނަމްބަރު 4. ޓީމު ޖާޒީ ނަމްބަރު 5ކަށް. ޖާގަ ނެތިޔާ ގޮނޑި ދީބަ. ސްޕޯޓްސް ކުޅުންތެރި ދިފާއުކޮށްފަ. ޖާގަ ނުހުރެދާނެ. ކުރިއަށް ސޮއްބު، ސޮއްބު ދިފާއުކޮށްފަ ގްލޯރީ 60ގެ ހާފްގެ ތެރެއިން ތައުސީފް ކޮންޓްރޯލް ކޮށްލާ ޖާޒީ ނަމްބަރު 10އަކަށް އޭނަ މިނާ ސްޕޯޓްސްގެ ހާފްގެ ތެރެއަށް ވަދެ ކުރިއަށް ފޮނުވާ ބޯޅަ މިނާ ސްޕޯޓްސްގެ އަނބަޑޭ މަޑުމަޑުން އައިސް ގްލޯރީ 60ގެ ހާފްގެ ތެރެއަށް ވަންނަމުން ތެރެއަށް ގްލޯރީ 60 ކުޅުންތެރިން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި. އެހެންނަމަވެސް އެ ޓީމުގެ އެހެން ކުޅުންތެރިޔަކަށް ލިބޭ ގޮތެއް ނުވެ ބޯޅަ މަޑުމަޑުން ގޮސް ބޭރުވި. އެއްލުމެއް ވިނާސް ބޯއީސް. އެއްލަނީ މާހު، މާހު އެއްލި ބޯޅަ ހުސެން ކޮންޓްރޯލް ކޮށްލާ މެދުތެރެ މަޑުމަޑުން ކްރޮސް ކޮށްދިން ބޯޅަ. ޝިމާނު ދިފާއުކޮށްފަ މިނާސް ސްޕޯޓްސްގެ ހާފްގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ މަފުރޫ އެ ބޯޅަ. އެހެން ގްލޯރީ 60 ކުޅުންތެރިޔަކަށް ލިބޭ ގޮތެއް ނުވެ މާހުއަށް ލިބިއްޖެ. މާހު ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ގްލޯރީ 60 ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ މެދުތެރެއަށް އައިސް ފަޅި ބަދަލުކޮށްލާ އެބުރާ ޖާޒީ ނަމްބަރު 5ކަށް ފަހި މަޑުމަޑުން ކުރިއަށް ދަނީ މި ހުސެން ކައިރިން ނައްޓާލާފަ. އޭނަ ބޭބެ ކައިރިން ނައްޓާލާ ކުޅުން ތެރޭގަ ނާދު ދިފާއުކޮށްފަ ޓީމުގެ އެހެން ކުޅުންތެރިޔަކަށް. އޭނަ މަޑުމަޑުން އައިސް ގްލޯރީ 60ގެ ހާފްގެ ތެރެއަށް ވަދެއްޖެ. ވަދެފަ ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ޝިމާނުއަށް، ޝިމާނު ދިފާއުކޮށްފަ ފަޅި ބަދަލުކޮށްލާ ޓީމުގެ އެހެން ކުޅުންތެރިޔަކަށް ދޭން މަސައްކަތް ކުރަނީ. ލިބޭ ގޮތެއް ނުވެ ބޭރުވި. އެއްލުމެއް ވިނާސް ބޯއީސް. މާހު އެއްލި ބޯޅަ ޓީމު ކުޅުންތެރިން ބޮލުން ފަހަތަށް. އަދި ރެފްރީ ފައުލް. ގްލޯރީ 60 އަށް ލިބިފައި ޖެހުން. ޝިމާނު ކުރިއަށް ފޮނުވާ ބޯޅަ މެދުން ހުރަސްކޮށް ޑަބްލިއުބީ ހާފްގެ ތެރެއިން ބޯޅަ މާހު ކޮންޓްރޯލް ކޮށްލާ ގްލޯރީ 60 ހާފްގެ ތެރެއިން 22 ނަމްބަރު، 22 ނަމްބަރު ކޮންޓްރޯލް ކޮށްލާ މެދުތެރެއަށް އައިސް ފަޅި ބަދަލުކޮށްލާ ކުރިއަށް ފޮނުވާ ބޯޅަ ގްލޯރީ 60 ކުޅުންތެރިން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ދެވަނަ ފަހަރަށް ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ މާހު. ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ފޮނުވާލި. ނަމަވެސް އެ ޓީމުގެ އެހެން ކުޅުންތެރިޔަކަށް ބޯޅަ ލިބޭ ގޮތެއް ނުވެ ކީޕަރ ގޯލް އޭރިއާ ތެރެއިން ބޯޅަ ނަގާ. ބޯޅަ ނަގާ ސަބްސްޓިޓިއުޝަން ކުރިއަށް ފޮނުވާ ބޯޅަ މެދުން ހުސްކޮށް ޑަބްލިއުޕީގެ ހާފްގެ ތެރެއިން މި އައްމަޑޭ ބޮލުން ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ސޮއްބެ ކޮންޓްރޯލް ކޮށްލާ، ކޮންޓްރޯލް ކޮށްލާ ޓީމުގެ ކުޅުންތެރިޔަކަށް އޭނަ ސޮއްބެ ދޭން މަސައްކަތް ކުރި، ސޮއްބެ ލިބޭ ގޮތެއް ނުވެފަ ނާދު ބޯޅަ ލިބިގެންފަ އެ ޓީމުގެ އެހެން ކުޅުންތެރިޔަކަށް ގްލޯރީ ސިޓީ ކުޅުންތެރިން ސަޕޯޓަރު ހުސެން ދިފާއުކޮށްފި. ހުސެން ދެ ކުޅުންތެރިން ނައްޓާ ދާން ތެރޭގަ ތަހުސީން ދިފާއުކޮށްފަ އެ ޓީމުގެ އެހެން ކުޅުންތެރިޔަކަށް 20 ނަންބަރު ބޯޅަ. ވިނަ ސްޕޯޓްސްގެ ހާފްގެ ތެރެއިން ދެ ކުޅުންތެރިން ނައްޓާލާފަ ކުރިއަށް މިދަނީ، ކުރިއަށް ގޮސް ކުރިއަށް ފޮނުވާލި ބޯޅަ އެތަނުން ޑަބްލިއުޕީގެ އައްމަޑޭ ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާ ބޯޅަ ގްލޯރީ ސިޓީ 19 ނަންބަރު ބޯޅަ ލިބިގެންފަ ދާން ތެރޭގަ ވިނަ ސްޕޯޓްސްގެ ޖާޒީ ނަންބަރު 22 ކޮންޓްރޯލް ކޮށްލާ އެ ޓީމުގެ 14، އެ ޓީމު 14 ނަންބަރު 17، 17 22. 22 ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ފޮނުވާ ބޯޅަ ގްލޯރީ ސިޓީގެ ހާފްގެ ތެރެއިން ނާދު، ނާދު ބޮލުން ސޮއްބެ، ސޮއްބެ، ނާދު، ނާދު ގޯލް އޭރިއާ ތެރެއިން ކުރިއަށް ދާން ތެރޭގަ ނާދު އޮފްސައިޑް. އޮފްސައިޑް ހިސާބުގަ ބޯޅަ ވާވާލާ ކުރިއަށް ފޮނުވާނީ ޝިމާން. ޝިމާން ކުރިއަށް ފޮނުވާ ބޯޅަ ޑަބްލިއުޕީގެ ހާފްގެ ތެރެއިން އައި ބޯޅަ އެ ޓީމުގެ ކުޅުންތެރިޔަކަށް ލިބޭ ގޮތެއް ނުވެ ބޭރުވި. އެއްލުމަކަށް ޑަބްލިއުޕީ ދަނީ. މާހު، މާހު އެއްލި ބޯޅަ ހުސެން ބޮލުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމުގެ ކުޅުންތެރިޔަކަށް، ޓީމު ކުޅުންތެރި ނާދުއަށް. ނާދު ކުރިއަށް ފޮނުވާލި ބޯޅަ ސޮއްބެ ބެދުވެހެން ނުވެ ސޮއްބެ ލިބޭ ގޮތެއް ނުވެ ދިޔަ ގޮތަށް ގޮސް ބޭރުވި. ގޯލް ކުރިމަތިން ލިބޭ ޖެހުން ގްލޯރިއަސް ވިކްޓްރީއަށް. ކުރިއަށް ފޮނުވާ ޝިމާން މެދުން ކްރޮސްކޮށް، ޑަބްލިއުޕީގެ ހާފްގެ ތެރެއިން އެ ޓީމުގެ ކުޅުންތެރިޔަކަށް ލިބޭ ގޮތެއް ނުވެ ބޭރުވި. އެއްލުމަކަށް ޑަބްލިއުޕީއަށް. މާހު އެއްލި ބޯޅަ ހުސެންއަށް، ހުސެން ކޮންޓްރޯލް ކޮށްލާ، ކުޅުންތެރި ގްލޯރީ ސިޓީ ކުޅުންތެރި ބޯޅަ ލިބިގެން ދަނޑު ދިފާއުކޮށް ހުސެން އެ ޓީމުގެ އެހެން ކުޅުންތެރިޔަކަށް އޭނަ މަޑުމަޑުން މެދުތެރެއަށް އައިސް ކުރިއަށް ފޮނުވާ ބޯޅަ އެ ޓީމުގެ 22 ނަންބަރު. އޭނަ ގްލޯރީ ސިޓީ ކުޅުންތެރިން ކައިރިން ނައްޓާލާ ދާން ތެރޭގަ ފައުލް ކުރެވިފަ އޮތީ ގްލޯރީ ސިޓީ ކުޅުންތެރިންނަށް. ގްލޯރީ ސިޓީގެ ހާފްގެ މެދެއްހާ ހިސާބުން ޑަބްލިއުޕީއަށް ލިބޭ ޖެހުމެއް. ކުރިއަށް ފޮނުވާލީ އަޅުގަނޑު ހީވާ ގޮތުން ވެއްޖިއްޔާ ޓީމުގެ 22 ނަންބަރު ރަށުން ބޭރު ކުޅުންތެރި. ކުރިއަށް ފޮނުވާލާއިރު ޑަބްލިއުޕީގެ 1، 2، 3، 4، 5 ކުޅުންތެރިން ގޯލް އޭރިއާ ތެރޭގަ މަޑުކޮށްލަން އެބަ ތިބި. ކުރިއަށް ފޮނުވާ ބޯޅަ ގޯލުގެ ކީޕަރ ނިކުތް މާހުއަށް، މާހު ކުރިއަށް ފޮނުވާ ތެރެ ގްލޯރީ ސިޓީ ކުޅުންތެރިން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި ބޯޅަ އައްމަޑޭ، ޑަބްލިއުޕީގެ އައްމަޑޭ ކޮންޓްރޯލް ކޮށްލާ. އާ ކުޅުންތެރިން ނައްޓާލާ ކްރޮސް ކޮށްދިން. އެހެން ނަމަވެސް ޑަބްލިއުޕީގެ ކުޅުންތެރިން ބޯޅަ ލިބޭ ހިސާބުގެ ބޯޅަ މަޑުމަޑުން ގޮސް ބޭރު. ގޯލް ކުރިމަތިން ލިބޭ ޖެހުމަށް. ގޯލް ކުރިމަތިން ލިބޭ ޖެހުން ކުރިއަށް ފޮނުވާނީ ޝިމާން. ޝިމާން ކުރިއަށް ފޮނުވާ ބޯޅަ ޑަބްލިއުޕީގެ ހާފްގެ ތެރެއިން ޑަބްލިއުޕީ ކުޅުންތެރިން ކޮންޓްރޯލް ކޮށްލާ ގްލޯރީ ސިޓީގެ ހާފްގެ ތެރެއިން ބޯޅަ ދެވަނަ ފަހަރަށް ޑަބްލިއުޕީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ގްލޯރީ ސިޓީގެ ހާފްގެ ތެރެއިން ގޮސް ކުރިއަށް ދާން މަސައްކަތް ކުރި. އެހެން ނަމަވެސް އޭނަ މާ ބާރު ޖައްސާ ކީޕަރާ ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި ތަނަށް ސޮއްޕު ބޯޅަ ލިބިގެންފަ ގްލޯރީ ސިޓީ ކުޅުންތެރިން ނައްޓާލާފަ ކުރިއަށް ދާން މަސައްކަތް ކުރި. އެހެން ނަމަވެސް ގްލޯރީ ސިޓީ ކުޅުންތެރިން ބޭރުކޮށްލާ އޮތީ އެއްލުމަކަށް ޑަބްލިއުޕީއަށް. އެންދަނީ ޝާރިފް، ޖާޒީ ނަންބަރު 2. ޝާރިފް އެއްލި ބޯޅަ ގްލޯރީ ސިޓީ ކުޅުންތެރިން ބޮލުން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ޓީމުގެ އެހެން ކުޅުންތެރިޔަކު ދިފާއުކޮށްފަ ޑަބްލިއުޕީގެ ހާފްގެ ތެރެއަށް ފޮނުވާލާފި. ފޮނުވާލި ބޯޅަ ޑަބްލިއުޕީ ކުޅުންތެރިން ބޯޅަ ލިބިގެން އިރުގަ ބޯޅަ ބޭރުވެފަ މިއޮތީ އެއްލުމަކަށް ޑަބްލިއުޕީއަށް. އެންދަނީ ޝާރިފް. ޝާރިފް އެއްލި ބޯޅަ ޓީމުގެ 22 ނަންބަރު ބޮލުން ކުރިއަށް ފޮނުވާ ބޯޅަ ގްލޯރީ ސިޓީ ކުޅުންތެރިން ބޮލުން ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާ ބޯޅަ ޑަބްލިއުޕީ ކުޅުންތެރިން ދިފާއު ކުރިއަށް ފޮނުވާ ގްލޯރީ ސިޓީގެ ހާފްގެ ތެރޭގަ މިއުޅެނީ. ތަހުސީނު ކުރިއަށް ފޮނުވާ ބޯޅަ ގްލޯރީ ސިޓީ ޑަބްލިއުޕީ މާހު، ޓީމު ޖާޒީ ނަންބަރު 22، އޭނަ ކުރިއަށް ފޮނުވާ ބޯޅަ ނާދު ބޮޑުވެ، ޝިމާން ބޮޑުވެ. އިމާން ކުރިއަށް ދާ ތެރޭގަ ނާދު ފައުލް ކުރެވިފަ މިވަނީ. ފައުލް ހިސާބުގަ ބޯޅަ ބާއްވާލާ ކުރިއަށް ފޮނުވާނީ ޝިމާން. ޝިމާން ކުރިއަށް ފޮނުވާ ބޯޅަ މެދުން ހުރަސްކޮށް ޑަބްލިއުޕީގެ ހާފްގެ ތެރެއިން މާހު ދިފާއުކޮށް ކޮންޓްރޯލް ކުރިއަށް ފޮނުވާ ބޯޅަ ތަހުސީން ކާރިގަ މާހު، މާހު ދިފާއުކޮށް އަނެއްކާވެސް ފްލޯރުފުށީގެ ހާފްގެ ތެރެއިން ޑަބްލިއުޕީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ގޯލް އޭރިއާ ކާރި. ކުރިއަށް ދާ ކޮންޓްރޯލް ކޮށްދިން ބޯޅަ ސޮއްޕެ ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ދެވަނަ ފަހަރަށް ނާދު ބޯޅަ ޖެހި ނާދު ރަނގަޅަކަށް ލައްވާދެން ދެވަނަ ފަހަރަށް ނާދު ބޯޅަ ލިބިގެންފި. ލިބިގެންފަ ކްރޮސް ކޮށްދިން ބޯޅަ ކީޕަރ އަތުގަ ޖެހިފަ. ކުރިއަށް ދިން ބޯޅަ ޑަބްލިއުޕީ ކުޅުންތެރިން ކުރިއަށް ފޮނުވާ ދަނޑީގެ ދިފާއު ސޮއްޕެ ކުރިއަށް ފޮނުވާ އެހެންނަމަވެސް ބޯޅަ ތެރެއަށް ދާގޮތެއް ނެތުމުން ފްލޯރުފުށީ ކުޅުންތެރިން ދިފާއުކޮށްފަ ބޭރުކޮށްލި. ވަރަށް ނުރައްކާތެރި ހަމަލާތަކެއް ކާރި ކާރީގަ. ނާދު ފުރަތަމަ ފޮނުވާލި. ނާދު ފޮނުވާލި ބޯޅަ ކީޕަރު ދިފާއު ކުރި. ދެވަނަ ފަހަރަށް ޑަބްލިއުޕީ ކުޅުންތެރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ދަނޑީގެ ޖެހިފަ ނިކުތީ. އެތަނުން ސޮއްކު ކުރިއަށް ފޮނުވާލި. އެހެންނަމަވެސް ގޯލް ތެރެއަށް ބޯޅަ ވަންނަ ގޮތެއް ނުވި. އެތަނުން ފްލޯރުފުށީ ކުޅުންތެރިން ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާލާ މިއޮތީ. އެންމެ ފްލޯރުފުށީ ޖާޒީ ނަމްބަރު 21 ކޮންޓްރޯލް ކޮށްލާ ފަހަތަށް ޝިމާނު، ޝިމާނު ދިފާއުކޮށްފަ ޖާޒީ ނަމްބަރު ފަހަތަށް ފަހަތް ކުރިއަށް ފޮނުވާލި ބޯޅަ. މިރާޒް ބޯއިސް ކުޅުންތެރިންނަށް ނާދު، ނާދު ކާރި ފްލޯރުފުށީ ކުޅުންތެރިން ޖައްސާފަ އެބަހުރި. ތަހުސީނު ބޯޅަ ލިބިގެންފި. ތަހުސީނަށް ބޯޅަ ލިބެން ވާއިރަށް ބޭރުވެފަ މިއޮތީ. އެއްލުމަކަށް. މިރާޒް ބޯއިސް ލިބޭ މާހު ފަހަތަށް ޖާޒީ ނަމްބަރު 14. އޭނަ ކްރޮސް ކޮށްދިން ބޯޅަ ގޯލް އޭރިއާ ތެރެއިން ކީޕަރ. ކީޕަރ ބޯޅަ ނަގާ ސަފުރާ ކުރިއަށް ފޮނުވާ ބޯޅަ ޑަބްލިއުޕީގެ ހާފްގެ ތެރެއިން ފްލޯރުފުށީ ކުޅުންތެރިން ދިފާއު ކުރިއަށް ފޮނުވާ ބޯޅަ. ޑަބްލިއުޕީގެ މަފްރޫރު ބޯޅަ. މަފްރޫރު ދިފާއުކޮށް، ދިފާއުކޮށް ކުރިއަށް އައިސް މަޑުމަޑު ކުރިއަށް ފޮނުވާ ބޯޅަ ފްލޯރުފުށީ ކުޅުންތެރިން ދިފާއުކޮށް ޑަބްލިއުޕީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ. ފްލޯރުފުށީގެ ހާފްގެ ތެރެއިން ފޮނުވާ ބޯޅަ ޝިމާނަށް ބަދަލުވެ، ޝިމާން ހުރި ދިމާލުން ބޭރުކޮށްލި. ގޯލް އޭރިއާ ދިމާލަށް. އަދި ސަޕޯޓަރުން މިއަދު ވަގުތަކަށް ވަގުތަށް ދަނީ ގަދަވަމުން، ފޯރި ގަދަވަމުން ދަނީ. މި މެޗަކީ ސެމީ ފައިނަލްގެ ދެވަނަ މެޗަށް ވުމާއެކު އެކަން ވެގެން ދާނެ ގޮތް އެއީ. އެއްލުމެއް ޑަބްލިއުޕީއަށް ލިބިފަ މިއޮތީ. މާހު އެއްލި ބޯޅަ ފްލޯރުފުށީ ކުޅުންތެރިން ދިފާއުކޮށް ކުރިން ފޮނުވާލި ބޯޅަ ޑަބްލިއުޕީ ކުޅުންތެރިން ބޯޅަ ލިބިގެން ތަނުން ފްލޯރުފުށީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ކުރިއަށް ދާން ތެރޭގަ ޑަބްލިއުޕީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ މަޑުމަޑުން ކުރިއަށް އައިސް ކުރިއަށް ދާން ތެރޭ ފްލޯރުފުށީ ކުޅުންތެރިން ކުރިއަށް ދާން ތެރޭގަ ފައުލް ކުރެވިފަ މިވަނީ. މާހު އެއްލި ބޯޅަ، އެ ޓީމުގެ ޖާޒީ ނަމްބަރު 14، ކުރިއަށް ފޮނުވާލި ބޯޅަ، ކީޕަރ ބަންޓް. ބާސިތް. ބޯޅަ ނަގާ ސަފުރާ ކުރިއަށް ފޮނުވާ ބޯޅަ ޑަބްލިއުޕީގެ ހާފްގެ ތެރެއިން އެ ޓީމުގެ 22 ނަމްބަރު ބޮލުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ނާދު. ނާދު ކައިރީގަ ސޮއްޕެ ލިބޭ ގޮތެއް ނުވެ. ފްލޯރުފުށީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފި. ޑަބްލިއުޕީގެ ހާފްގެ ތެރެއިން ޖާޒީ ނަމްބަރު ފަހަތަށް އޭނަ ކުރިއަށް ދާން މަސައްކަތް ކުރޭ. ޑަބްލިއުޕީ ކުޅުންތެރިން ނައްޓާލާފަ ގޯލް އޭރިއާ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް ޑަބްލިއުޕީ ކުޅުންތެރިން ދިފާއުކޮށްފަ ފްލޯރުފުށީގެ ހާފްގެ ތެރެއަށް ނާދު، ނާދު. ސޮއްޕެ އޮތީ ބޯޅަ، ސޮއްޕެ ބަދަލުވެ ބޯޅަ ލިބިގެންފި، ބޯޅަ ލިބިގެންފަ ފްލޯރުފުށީ ކުޅުންތެރިން ނައްޓާލާފަ، ނައްޓާލާ ގޯލް އޭރިއާ ތެރެއަށް ވަންނަ. ކްރޮސް ކޮށްދިން ބޯޅަ ނާދު، ނާދު އެއްފަހަރު ކުރިއަށް ފޮނުވާލި އެތަނުން ފްލޯރުފުށީ ކުޅުންތެރިން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ބޯޅަ. މަފުރޫ، މަފުރޫ އެއްފަހަރު ކުރިއަށް ފޮނުވާލި ދެން ސޮއްޕު، ސޮއްޕު ދިފާއުކޮށްފަ ބަލިކޮށްލާފަ. އެ ޓީމުގެ ކުޅުންތެރިޔަކަށް، ފްލޯރުފުށީ ކުޅުންތެރިޔަކަށް ވެއްޓިފަ މިއޮތީ ގޯލް އޭރިއާ ކައިރިއަށް. އާދެ، ކައުންސިލުގެ ދެވަނަ މުބާރާތުގެ ސްޕޮންސަރ މަތިން މިވަގުތު ހަނދާން އާކޮށްލާނަން. އަދި މެއިން ސްޕޮންސަރަކީ އެސްޓީއޯ، މީޑިއާ ޕާޓްނަރަކީ ޗެނަލް 13، އޮންލައިން މީޑިއާ ޕާޓްނަރަކީ އެމްވީ ސްޕޯޓްސް، ޓެލެކޮމް ޕާޓްނަރ ދިރާގް، ޓްރެވެލް ޕާޓްނަރ ފްލައިމީ، ކޯ ސްޕޮންސަރ ތިލަފުށި ކޯޕަރޭޝަން، އަނަންތަރ ކިހަވަށް ވިލާ، މާމްބެ، އަދި ދާއިރާގެ މެމްބަރ އަލްއުސްތާޛް އަލީ ހުސެން، އަދި އެހެނިހެން އަމިއްލަ ވަރަށް ގިނަ ފަރާތްތަކެއް އެހީތެރިކަމާއެކު ކެންދޫ ކައުންސިލްގެ ދެވަނަ ފުޓްބޯޅަ މުބާރާތް ކުރިއަށް މިދަނީ. އަދި މީޑިއާ ޕާޓްނަރަކީ ޗެނަލް 13، ޗެނަލް 13 އިން އަބަދު އަޅުގަނޑުމެންގެ އެންމެ ފަހުގެ ހަބަރުތައް ގެނެސްދެމުންދާނެ. އޮންލައިން މީޑިއާ ޕާޓްނަރަކީ އެމްވީ ސްޕޯޓްސް، އަޅުގަނޑުމެންގެ އެންމެ ފަހުގެ ހަބަރުތައް ތިބޭފުޅުންނަށް އޮންލައިންކޮށް، ތިބޭފުޅުންގެ ފޯނު ނުވަތަ ތިބޭފުޅުން އޮފީހުގައި އިންނަވާ ވަގުތުވެސް އެންމެ ފަހުގެ ހަބަރުތައް ތިބޭފުޅުންނަށް ލިބެމުންދާނެ. އެމްވީ ސްޕޯޓްސް. ކުޅުމުގެ ތެރެއިން ރީތި ފެއާ ޕްލޭ ފެނިގެން މިދިޔައީ. ބޯޅަ ކުރިމަތިން ލިބިފައި ޖަހު، ގްލޯރިއަސް ވިކްޓްރީއަށް. ކުރިއަށް ފޮނުވާނީ ޝިމާން. ޝިމާން ކުރިއަށް ފޮނުވާ ބޯޅަ ޑަބްލިއުބީގެ ހާފްގެ ތެރެއިން މަފްރޫހް ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ބޯޅަ ޓީމުގެ އެހެން ކުޅުންތެރިއަކު ދިފާއުކޮށްފަ ގްލޯރިއަސް ވިކްޓްރީގެ ހާފްގެ ތެރެއިން ބޯޅަ ގޯލް އޭރިއާ ތެރޭގަ ފެނުދީފަ ކީޕަރު ބާއްޓޭ. ކީޕަރު ވާސިފް ބޯޅަ ނަގާ ސައްޕުޖާ ކުރިއަށް ފޮނުވާ ބޯޅަ ޑަބްލިއުބީގެ ހާފްގެ ތެރެއިން ހުސެން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ބޯޅަ ގްލޯރިއަސް ވިކްޓްރީ ކުޅުންތެރި ކުރިއަށް ފޮނުވާ ދެވަނަ ފަހަރަށް ހުސެން ބޯޅަ ލިބިގެން ޓީމުގެ އެހެން ކުޅުންތެރިއަކަށް ގްލޯރިއަސް ވިކްޓްރީ ކުޅުންތެރިއަކަށް ނައްޓާލާ ކްރޮސް ކޮށްދިން ބޯޅަ ޝިމާން ދިފާއުކޮށްފަ ޑަބްލިއުބީގެ ހާފްގެ ތެރެއަށް ފޮނުވާލި، ފޮނުވާލި ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ގްލޯރިއަސް ވިކްޓްރީގެ ހާފްގެ ތެރެއަށް މިއައީ. ބޮލުން އެ ޓީމުގެ އެހެން ކުޅުންތެރިއަކަށް ޖާޒީ ނަމްބަރ 17 ބޯޅަ ލިބިގެންފަ އެއްފަހަރު ކުރިއަށް ފޮނުވާލީ ގޯލަށް އަމާޒުވާ ގޮތެއް ނުވި ބޭރުވި. ގޯލް ކުރިމަތިން ލިބިފައި ޖެހުމަށް ގްލޯރިއަސް ވިކްޓްރީއަށް. ގޯލް ކުރިމަތިން ޖެހުން ޝިމާން ފޮނުވާލި ބޯޅަ ޑަބްލިއުބީގެ ހާފްގެ ތެރެއަށް އައި ބޯޅަ ކީޕަރު ނެތުމެއް ދިފާއުކޮށްފަ ބޭރުކޮށްލި މީގެ ހާފްގެ ތެރެއިން. ދެ ޓީމުވެސް ވަރަށް ފޯރިއާއެކު ކުޅެމުންދާ މަންޒަރު މި ފެންނަނީ. މެޗަކީ ސެމީ ފައިނަލުގެ މެޗަކަށް ވީމަ، ފައިނަލަށް ދިއުމަށްޓަކާ ދެ ޓީމުވެސް ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރަމުންދާނެ. އަދި މިހާރު ކުޅުންތެރިޔަކު ބަދަލު ކުރަނީ. ގްލޯރިއަސް ވިކްޓްރީން އެންޑްރީ ވެގެން ފޭބި ކުޅުންތެރިޔާ ބަދަލުކޮށް ޖާޒީ ނަމްބަރު 18 ކުޅެން މި ނިކުތީ. ގޯލް ކުރިމަތިން ލިބިފައި ޖެހުން ވިނާސް ބޯއިސް ކީޕަރ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގްލޯރިއަސްގެ ހާފްގެ ތެރެއިން އެ ޓީމު ކުޅުންތެރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ޑަބްލިއުބީން ހުސެން ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ދަމުން ތެރޭގަ ގްލޯރިއަސް ވިކްޓްރީ ކުޅުންތެރިން ބޭރުކޮށްލާ މިއޮތީ. އެއްލުމަކަށް ވިނާސް ބޯއިސް މާހު އެއްލި ބޯޅަ ގްލޯރިއަސް ވިކްޓްރީ ކުޅުންތެރިން ބޮލުން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިއްޖެ ނާދު ކްރޮސް ކޮށްދިން ބޯޅަ ސޮއްބެ ކައިރި ކީޕަރު ބޮލުން ޖަހާ ދިފާއުކޮށް ބޭރުކޮށްލީ ގޯލް އޭރިއާ ދިމާލުން. އެއްލުމަކަށް ވިނާސް ބޯއިސް ލިބޭ. ޝާރިފް އެއްލި ބޯޅަ ވިނާސް ބޯއިސް ކުޅުންތެރިންނަށް ފައުލް ކުރެވެން މިވަނީ. އަދި އެއްލުމަކަށް މި ދެއްކެވި ގްލޯރިއަސް ވިކްޓްރީއަށް. އެއްލި ބޯޅަ އެ ޓީމުގެ ކުޅުންތެރިޔަކު ދިފާއުކޮށް ވިނާސް ބޯއިސްގެ ހާފްގެ ތެރެއަށް ޓީމުގެ ޖާޒީ ނަމްބަރު 20 ކުރިއަށް ގޮސް ދަމުން ތެރޭގަ ވިނާސް ބޯއިސްގެ ޖާޒީ ނަމްބަރު 20 ބޯޅަ ދިފާއުކޮށްފި އައްމަޑޭ. އައްމަޑޭ ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ބޯޅަ ދެވަނަ ފަހަރަށް ގްލޯރިއަސް ވިކްޓްރީ ކުޅުންތެރިންނަށް. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް އޭރިއާ ކައިރިން ވިނާސް ބޯއިސް ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ މެދުރަށް ހުރަސްކޮށް ގްލޯރިއަސް ހާފް ތެރެއަށް ސޮއްޕު ކުރިއަށް ފޮނުވާލި. އެހެންނަމަވެސް އެ ޓީމުގެ ކުޅުންތެރިޔަކަށް ލިބޭ ގޮތެއް ނުވި. ބޯޅަ މަޑުމަޑުން ގޯލް އޭރިއާ ތެރެއަށް ފެނުދީފަ ކީޕަރ. ބާއްޓެ ބޯޅަ ނަގާ ކުރިއަށް ފޮނުވާ ބޯޅަ ވިނާ ސްޕޯޓްސް ކުޅުންތެރިން ލިބިގެންފަ ކުރިއަށް ފޮނުވާ ބޯޅަ ގްލޯރިއަސް ސިކްސްޓީ ކުޅުންތެރިން އެތަނުން އަނބާޑޭ ދިފާއު ކޮށްފަ ގްލޯރިއަސްގެ ހާފް ތެރެއަށް ފޮނުވާ ތެރޭގައި ގްލޯރިއަސް ކުޅުންތެރިން ފައުލް ކުރޭ މިވަނީ. ފައުލް ހިސާބު ބޯޅަ ބާއްވާލާ މަފްރޫކް ކުރިއަށް ފޮނުވާލި ބޯޅަ ގްލޯރިއަސް ސިކްސްޓީ ކުޅުންތެރިން ދިފާއު ކޮށްފަ ކުރިއަށް ފޮނުވާ އެހެންނަމަވެސް ޑަބްލިއުޕީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ކުރިއަށް މި އަންނަނީ. ކުރިއަށް އައިސް ގްލޯރިއަސް ސިކްސްޓީ ހާފް ތެރެއަށް ކުރިއަށް ފޮނުވާ ގްލޯރިއަސް ސިކްސްޓީ ކުޅުންތެރިން ގާގަ ދިޔަ ވިނާ ސްޕޯޓްސް ކުޅުންތެރިންނަށް. އޭނަ މެދުތެރެ މަޑުމަޑުން ޝާރިފް، ޝާރިފް ކުރިއަށް ނާދުއަށް. ނާދު ކާރީގެ ގްލޯރިއަސް ސިކްސްޓީ ކުޅުންތެރިން ނާދު ކުރިއަށް ފޮނުވާ ބޯޅަ ގްލޯރިއަސް ސިކްސްޓީ ކުޅުންތެރިން ބޮލުގަ ޖެހިފަ ކީޕަރ. ކީޕަރ ބާސިތް ބޯޅަ ނަގާ ސަބްސްޓިޓިއުޝަން ކުރިއަށް ފޮނުވާ ބޯޅަ ޑަބްލިއުޕީގެ ހާފް ތެރެއިން ޝާރިފް ބޮލުން ކުރިއަށް ފޮނުވާ ދެވަނަ ފަހަރަށް ޝާރިފް ލިބިގެންފަ ސޮއްބުއަށް. ސޮއްބު މެދުތެރެއިން އެ ޓީމު ކުޅުންތެރިންނަށް ދެވޭ ގްލޯރިއަސް ސިކްސްޓީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ޖާޒީ ނަމްބަރު 19، 19 ކުރިއަށް ފޮނުވާލި. ފޮނުވާ ތެރޭގަ އަނބަޑޭ ވަތި ފައުލު ކުރޭ. ގްލޯރިއަސް ސިކްސްޓީ ލިބިއްޖެ. ޑަބްލިއުޕީގެ ހާފުގެ މެދެއްހާ ހިސާބު. ކުރިއަށް ފޮނުވާލަން ގޮސް މިހިރީ ގްލޯރިއަސް ސިކްސްޓީގެ ކެޕްޓަން ޝިމާން، ޖާޒީ ނަމްބަރު 2. ޝިމާން ކުރިއަށް ފޮނުވާލަން ތައްޔާރު ވާއިރުގަ ގްލޯރިއަސް ސިކްސްޓީގެ އެކެއް ދޭއް ތިނެއް ހަތަރު ކުޅުންތެރިން ގޯލް އޭރިއާ ތެރޭގަ، ޑަބްލިއުޕީ ގޯލް އޭރިއާ ތެރޭގަ މަޑުކޮށްލާގެން ތިބި. ގޯލް ދިފާއުކުރުމަށްޓަކާ ޑަބްލިއުޕީ ގޯލް ތޮޅާލާފަ އެބަހުރި. ޝިމާން ކުރިއަށް ފޮނުވާލި ބޯޅަ ވަރަށް ރީތި. ކީޕަރު ދިފާއުކުރަން ޑައިވް ވެސް އެޅި ކީޕަރު އަތުގަ ނުޖެހި ބޯޅަ ބޭރުވި. ގޯލް ކުރިމަތިން ލިބޭ ޖެހުން ޑަބްލިއުޕީއަށް ފޮނުވާނީ ކީޕަރ. ޑަބްލިއުޕީ ކީޕަރ ކުރިއަށް ފޮނުވާ ބޯޅަ ގްލޯރިއަސްގެ ހާފްގެ ތެރެއަށް. ނާދު ކުރިއަށް ފޮނުވާ ބޯޅަ ޝިމާން ކޮންޓްރޯލް ކޮށްލާ ޑަބްލިއުޕީގެ ހާފްގެ ތެރެއަށް ފޮނުވާ ބޯޅަ މަފުރޫކް ކުޅުކާރޭ ގްލޯރިއަސް ސިކްސްޓީ ކުޅުންތެރިޔާ ގައިގަ ޖެހިފަ ބޭރުވި. އެއްލުމެއް ޑަބްލިއުޕީ އެއްލި ބޯޅަ ގްލޯރިއަސް ސިކްސްޓީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ކުޅުންތެރިކަން ނައްޓާލާފަ ގޯލް އޭރިއާ ތެރެއަށް ވަންނަން ދާ ގްލޯރިއަސް ސިކްސްޓީ ޑަބްލިއުޕީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ މަޑުމަޑުން އައިސް ބޭރުވި. އެއްލުމަކަށް ގްލޯރިއަސް ސިކްސްޓީއަށް ދީފަ. ޑަބްލިއުޕީގެ ހާފްގެ ތެރެއިން އެއްލި ބޯޅަ ޓީމުގެ ޖާޒީ ނަމްބަރު 11 އޭނަ ބޮލުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ޑަބްލިއުޕީ ކުޅުންތެރިން ހުސެން. ހުސެން ނާދުއަށް ދިން ބޯޅަ ނާދުއަށް ލިބޭ ގޮތެއް ނުވެ ގްލޯރިއަސް ސިކްސްޓީ ކުޅުންތެރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔަ. ގޯލް ކުރިމަތިން ލިބޭ ޖެހުމަށް. ކުޑަ ވަގުތުކޮޅަކަށް އަޒީއާ ހަވާލުކޮށްލާނަން. އަދި ފުރަތަމަ ހާފުގެ ބޯޅަ ވަގުތު ކުރެވިފައިވާއިރު، ޓެކްނިކަލް ޓީމުގެ ސަދީ ލަނޑެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ. ސޮއްބެ، 21 ނަމްބަރު، 27 ނަމްބަރު، ބޯޅަ ހޯދަން މަސައްކަތް ކުރި. ބޯޅަ ދަނޑަށް ފޮނުވާނީ 2 ނަމްބަރު ޝިމާން ދަނޑުގެ މެދަކާ ހަމައިން. ޝިމާން ފޮނުވާލި ބޯޅަ، 22 ނަމްބަރު. ޝިމާން ކުޅުން ތެރެ ފޮނުވާލި ބޯޅަ، 11 ނަމްބަރު. ޝިމާން ބޯޅަ ކުޅުން ތެރެ. އަދި ކުޅުން ތެރެ ފޮނުވާލި ބޯޅަ، 17 ނަމްބަރު، 17 ނަމްބަރު ފޮނުވާލި. ފޮނުވާލި ބޯޅަ ވަރަށް ރީއްޗަށް ފޮނުވާލި ވަރަށް ހަމަޖެހިލާފަ. ދެކުޅުންތެރިން ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން ދިޔަ ނަމަވެސް، 17 ނަމްބަރު ވަރަށް ރީއްޗަށް ފޮނުވާލި. ގޯލް މަތި ނެތި ބޭރަށް ވަރަށް ރީތި ފުރުސަތެއް 17 ނަމްބަރު ލިބިގެން ދިޔަ ނަމަވެސް، ގޯލަށް އަމާޒުވާ ގޮތެއް ނުވެ. ތަންކޮޅެއް މަތިން އެދުވަހު ގޮސް މަތި ބޯޅަ ބޭރުވެފަ. ގޯލް މަތި ބޭރު މަސައްކަތް ވަރަށް 20 ނަމްބަރު. މުޖުތަބާ ކޮޅުގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ. ކޮންޓްރޯލް އޮޑު ފަރާތަށް ފޮނުވާލި ބޯޅަ ހުސެން. ޖުމާ އެކަނި މަޑު ކޮޅުގެ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރަމުންދަނީ. ކޮޅުގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ 22 ނަންބަރު. 11 ނަންބަރު މުނާދު ކުރިއަށް ފޮނުވާލި. ފޮނުވާއިރު ދޮންވެލި ކުޅުންތެރި މިއޮތީ އޮފްސައިޑް ވެފަ. އަދި ކުޅުންތެރިޔަކު ބަދަލު ކުރަން މިއުޅެނީ. 20 ނަންބަރު އައްމަޑޭގެ ބަދަލުގަ ކުޅެން ނުކުތީ އައްޔަ. ތަދަވަން ފޮނުވާލި ބޯޅަ 4 ނަންބަރު ގޯލް ކޮންޓްރޯލް ކޮށްލަދޭނެ ފާރިސް. އިމާސް ކޮޅުތެރެ ބޯޅަ ލިބިފަ 9 ނަންބަރު، 9 ނަންބަރު ބޯޅަ ލިބި މަޑުމަޑު ކޮޅު ތެރެއިން ބޯޅަ. މަޑުމަޑު ބޯޅަ ލިބި ކޮޅު ތެރެ ވަރަށް ފޮނުވާލި. 20 ނަންބަރު ބޯޅަ މަސައްކަތް ކުރި ނަމަވެސް މާ ރަނގަޅަކަށް ބޯޅަ ފޮނުވާލި ގޮތަކަށް ކީޕަރު އަލީ މުހައްމަދު ބޯޅަ ލިބިގެން އޮތީ. 17 ނަންބަރު. 17 ނަންބަރު ބޯޅަ ލިބުނު ބޯޅަ ނަންބަރު ކޮޅު ތެރެއަށް ދާން މަސައްކަތް ކުރަނީ. 17 ނަންބަރު އަދީސް ބޯޅަ ހިސާބަށް ކޮޅު ތެރެއަށް ސީދާ ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން ހުރަސްކޮށްދީފި، ހުރަސްކޮށްދީ ބޯޅަ ކީޕަރު ނުކުމެ ވަރަށް ރީތި ބޯޅަ ލިބިގެން 10 ނަންބަރު ބޯޅަ މަސައްކަތް ކުރަނީ ކީޕަރު ނުކުމެ ބޯޅަ ލިބިގެން އޮތީ. ކީޕަރު ސަފުގަ ފޮނުވާލި ބޯޅަ މަސައްކަތް ކުރަމުން ތެރެ. 11 ނަންބަރު މަފްރޫ ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލި އެތަނުން މަފްރޫ ބޯޅަ ލިބިގެން. 15 ނަންބަރު ހުސެން ކޮޅު ތެރެ ފޮނުވާ ބޯޅަ 10 ނަންބަރު މަޑުމަޑު ބޯޅަ މަސައްކަތް ކުރަމުން ދަނީ. 10 ނަންބަރު ޝިމާން ބޯޅަ އެބަދުވޭ. މަޑުމަޑު ހުރަސްކޮށްދީ ކީޕަރު ބޯޅަ ލިބިގެން އޮތީ. ކީޕަރު ބާސިތް. ސަފުގަ ފޮނުވާ ބޯޅަ މަޑު ކޮޅުގެ ތެރެ. 27 ނަންބަރު މާ ރަނގަޅު ގޮތަކަށް ނުވެ އެތަނުން 20 ނަންބަރު. މާ ކޮޅުގެ ތެރެ ފޮނުވާލި ނަސީމް ބޯޅަ ކޮޅުގެ ތެރެ ފޮނުވާ ބޯޅަ 21 ނަންބަރު. ނަސީމް ބޯޅަ ކޮޅުގެ ތެރެ ބޯޅަ 9 ނަންބަރު. 21 ނަންބަރު މަފްރޫ ބޯޅަ ސަލާމަތް ކުރޭތޯ ވަރަށް މަސައްކަތް ކުރި ނަމަވެސް 20 ނަންބަރު އެތަނުން ބޯޅަ ލިބިގެން ފޮނުވާލީ ކީޕަރު ވެސް ހަމަ ބޯޅަ ސަލާމަތް ކުރޭތޯ މަސައްކަތް ކުރި ނަމަވެސް. 17 ނަންބަރު ހުރަސްކޮށްދިން ބޯޅަ، 4 ނަންބަރު ބޮލު. އޮތީ ބޭރަށް ފޮނުވާލާފަ. ކޯނަރަކަށް. އަދި މި ކޯނަރ ފޮނުވާލީ 11 ނަންބަރު މުނާޒް، މުނާޒް ފޮނުވާލި ބޯޅަ. އެސްކޫލްތަކަށް ލިބޭ ގޮތަށް ނުވަން ބޯޅަ. 10 ނަންބަރު. ސަލާމަތްކޮށް ފޮނުވާލި ބޯޅަ އޮތީ ބޭރުވެފަ. ފުރަތަމަ ހާފްގެ ވަގުތު ހަމަވެ، އިތުރު ވަގުތުގެ 2 މިނެޓު މި ދެއްކެވީ. އިތުރު ވަގުތުގެ 2 މިނެޓު ދެއްކެވުމުން މިދަނީ. މަސްރު މަޑުމަޑު ކީޕަރު. ކީޕަރު ބޯޅަ ލިބިގެންފަ. ކީޕަރު ސަބްސްޓިޓިއުޓް ފޮނުވާލި ބޯޅަ، 10 ނަމްބަރު ފޮނުވާލި ބޯޅަ މިސްކޮށްލައިގެ. ނަސީމް ވަރަށް ރީއްޗަށް ވަރަށް ބާރަށް ފޮނުވާލި އެހެންވެސް ކުޅުންތެރިއަކަށް އަދި ގޯލަކަށް ސަމާސާ ގޮތަށް ކުޅުންތެރިން ސަމާސާ ގޮތަށް ބޯޅަ ބޭރުވެފަ. އަދި ސެމީ ފައިނަލްގެ ދެވަނަ މެޗުގަ ކުޅެމުން މިދަނީ ޑަބްލިއުޖީ އަދި ގްލޯރީ 60. ފުރަތަމަ ހާފްގެ ވަގުތު ހަމަވެ އިތުރު މިނެޓުގެ ކުޅުން ކުރިއަށް ދާއިރު، ޑަބްލިއުޖީ އަދި ލަނޑެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. އެހެންނަމަވެސް ގްލޯރީ 60 މިވަނީ ވަގުތު ހަމަވާން ދަނިކޮށް ލަނޑެއް ކާމިޔާބު ކޮށްދީފަ. 22 ނަމްބަރު މާރަނގަޅަށް ދެވޭ ގޮތެއް ނުވި އެތަނުން. ކުޅުމުގެ ތެރޭ ނަސީމް ދަނޑަށް ގޯލުގެ ތެރޭ ފޮނުވާލި ބޯޅަ، 5 ނަމްބަރު ވަރަށް ރީތި ދިފާއުކޮށް ގޯލުގެ ތެރޭ ފޮނުވާލި. އަދި ވަރަށް ރީތި ވަރަށް ބަލާލާ ފޮނުވާލި އެހެންވެސް މާ މަތިން އެދިޔަ ގޮތަށް ގޮސް ގޯލު މަތިން ބޭރުވެ އޮތީ. ސިމާ، ގޯލު ފޮނުވާލި ބޯޅަ، މެދު ސިމާ މެދު މަތިން ގޯލު ދޮކަލަކު މެދު ފޮނުވާލި ބޯޅަ، 11 ނަމްބަރު މުނާން ބޯޅަ މެދު މަސައްކަތް ކުރަމުން 17 ނަމްބަރު، 17 ނަމްބަރު. އެ މަސައްކަތް އެ މަސައްކަތް ބޯޅަ ހޯދަން މަސައްކަތް ކުރަމުން ދައްކާ ދިކުރަމުން. 2 ނަމްބަރު ސިމާން، ގްލޯރީ 60ގެ ކެޕްޓަން ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް. 21 ނަމްބަރު ނަސީމް ބޯޅަ. ބޯޅަ، 22 ނަމްބަރު ޓީމަށް އުފާދެއްވި ބޯޅަ، 27 ނަމްބަރު. 27 ނަމްބަރު، އައްޔުބު، ކުޑަގޮޅު ކުޅުންތެރި 21 ނަމްބަރު، 21 ނަމްބަރު، ވަރަށް ބާރަށް ފޮނުވާލި އެހެން ގޯލު ނަމްބަރު. ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ ތަނެއް އެދޭގޮތަށް ގޮސް އޮތީ ބޯޅަ ބޭރުވެފަ. ގޯލް ކުރިމަތި. ބޯޅަ ބައިންދާފަ. އަލީ އަޙްމަދު ފޮނުވާލި ބޯޅަ. 5 ނަމްބަރު ގޯލުން ކޮންޓްރޯލް ކޮށްލާ ގޯލު ތެރޭ ފޮނުވާލި ބޯޅަ. 40 ބޯޅަ ލިބުން ބޯޅަ ގޯލު ތެރޭ ފޮނުވާލި 22 ނަމްބަރު. ސުޖާ. ސުޖާ ބޯޅަ ލިބުން މަސައްކަތް ކުރި. 27 ނަމްބަރު. ފޮނުވާލި ބޯޅަ ލިބިގެން ފޮނުވާލި. ކީޕަރު ބާސިތް. ފޮނުވާ ބޯޅަ 17 ނަމްބަރު މާނަ ކޮންޓްރޯލް ކޮށްލި 9 ނަމްބަރު ސަލާ ކުޅުމުގެ ތެރޭ. ސަލާ ކުޅުމުގެ ތެރޭ ފޮނުވާ ބޯޅަ 11 ނަމްބަރު ގުޅުން ކުޅުމުގެ ތެރޭ ވަންނަ މަސައްކަތް ކުރުމުގެ ތެރޭ 10 ނަމްބަރު. ބޯޅަ ސަލާ ކޮށްލި. އޯވަރަކަށް ބޭރުކޮށްލާފަ. ބޯޅަ ފޮނުވާ 11 ނަމްބަރު. މުނާން ފޮނުވާލާ ހިސާބަށް ދެކުޅުންތެރި ގޯލް އޭރިއާ ތެރޭ ގޯލް ތެރޭ 10 ނަމްބަރު. 10 ނަމްބަރު ސެޓް، ވަރަށް ރީތި ފޮނުވާލި ސެޓް. ގޯލުގަ ހަމަޖެހިލާ ފޮނުވާލި ބޯޅަ ގޯލްގެ ކޮޅަށް ވަދެ. ޑަބްލިއުޖީ އެންމެ ފުރަތަމަ ލަނޑު ކާމިޔާބު ކޮށްދިނީ މިހާރު ނަތީޖާ ޑަބްލިއުޖީ 1، ގްލޯރީ 60 1. ނަތީޖާ އޮތީ އެއްލަނޑު އެއްލަނޑު ހަމަހަމަވެފަ. ދެވަނަ ހާފް ފެށިގެން މާ ގިނަ އިރުތަކެއް ނުވެ މިއޮތީ ޑަބްލިއުޖީ ލަނޑެއް ކާމިޔާބު ކޮށްދީފަ 10 ނަމްބަރު ސޮއްބެ. 11 ނަމްބަރު ނެގި ކޯނަރުން 10 ނަމްބަރު ސޮއްބެ ގޯލު. ގޯލްގެ ދަނޑަށް ފޮނުވާލާ ލަނޑު މިވަނީ. އެއީ ބޭރު ކުޅުންތެރި. އެކަމަށް ލަނޑު ކާމިޔާބު ކޮށްދީފަ. މައިޓީ ގޮވާލި، މައިޓީ. މައިޝާން، މައިޝާން. ފަހުން ގޮވާލި ހާލު. ކުއްޖާ. ކީޕަރ ކަރަކުން ބެރެމަޑު ކޮޅަށް މިސްރާބު ބޯޅަ ފޮނުވާލީ ކީޕަރ އަތުގެ ދޭހު ކީޕަރ ބޯޅަ ލިބިގެން އޮތީ. މަޑުމަޑު ސަޕޯޓަރުންގެ އަޑު ގަދަވަމުން މިދަނީ. 14 ނަންބަރު މުޖުތަބާ. 17 ނަންބަރު ބޯޅަ ލިބިގެން އަދި ބޭރު ހުންނަތީ. 5 ނަންބަރު އުތުރު ވަންނަމުން ވިސްނުމުގެ ބޯޅަ ގެއްލިގެން އޮތީ 5 ނަންބަރު ސީދާ ބޯޅަ ލިބިގެން ތެރެ ވަންނަމުން 11 ނަންބަރު. ކޮންޓްރޯލް ކުރަން އޮތީ ބޯޅަ ބޭރުވެފަ. 18 ނަންބަރު ސަތިޔާ ބޯޅަ ލިބިގެން އޮތީ 2 ނަންބަރު ސަތިޔާ ބޯޅަ ތެރެ ވަންނަ ހުރަސްކޮށްދިން ބޯޅަ. 11 ނަންބަރު މުނާދު ވަރަށް ހުޝިޔާރުކަމާއެކު ހަމަ ބޯޅަ ގޯލަށް ލާދިން ކާ ބޯޅަ މުނާދު ހަމަޖެހިލާ ވަރަށް ރީއްޗަށް ގޯލް ވައްދާލާ އޮތީ. މުނާދު 11 ނަންބަރު އެތާ ކުޅުންތެރިޔަކު މަޑުކޮށްލާ ހުރި އެހެނަސް މުނާދު ތިރިތިރިއަށް ބޯޅަ ގޯލުން ފޮނުވާލީ ކީޕަރު މަސައްކަތް ކުރި ނަމަވެސް އޮތީ ގޯލުގެ ތެރެއަށް ވަދެ ދެވަނަ ލަނޑު ޑަބްލިއުޖީ ކާމިޔާބު ކޮށްދީފަ. ދެވަނަ ހާފްގެ ފެށުންތާ މާ ގިނައިރުތަކެއް ނުވެ ދެ ލަނޑު ޑަބްލިއުޖީ މިވަނީ ކާމިޔާބު ކޮށްދީފަ. މައިޝާން، މައިޝާން. އާދެ ބުނެދޭ. ކުޅުންތެރިން ބަދަލުކުރި ސާރިމް ބަދަލުކޮށް ކުޅެން ހުއްޓި 6 ނަންބަރު ނަޖާ. 11 ނަންބަރު މުނާދު ބޯޅަ ލިބިގެން ތެރެ ފޮނުވާލި 7 ނަންބަރު ކުޅުންތެރި ފޮނުވާލި އޮތީ އޮފްސައިޑް. 5 ނަންބަރު. 21 ނަންބަރު. ނަސީމް ބޯޅަ ލިބިގެން ތެރެ. ބޯޅަ ތެރެ. ބައްޕަ އޮތް ބޮޑު ފުޅިއެއް އޮތީ. ފޮނުވާލި އިސްކުން ތެރެ ބޯޅަ ބޭރުވެފަ. ދެން މައްސަލަ ބޯލެވެ. ބޯލެ ތަކާރި ބާންދެވެ. އޭ ސުމޭ. 17 ނަންބަރު. އަދި ކުޅުންތެރިޔަކު ބަދަލު ކުރަން ބޭނުން. އެއްލު، އެއްލު ބޯޅަ. ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ. ކުޅުންތެރިޔަކު ބަދަލު ކުރަން މިއުޅެނީ. 14 ނަންބަރު ކުޅުމުގެ ތެރެއަށް. ނަންބަރު ފޮނުވާލި ގޯލް ލިބުނު ފުރުސަތު ނަމަވެސް މާ ރަނގަޅަކަށް ފޮނުވާލި ގޮތެއް ނެތި ގޯލް މަތިން ބޭރުވެފަ. އަދި މިރޭ މެޗުގަ ބައްދަލުކުރަމުން ދަނީ ގްލޯރީ ސިޓީ އަދި ޑަބްލިއުބީ. ޑަބްލިއުބީ މިވަނީ ދެ ލަނޑު ކާމިޔާބު ކޮށްގެން، ގްލޯރީ ސިޓީ އަދި މިވަނީ އެއް ލަނޑު ކާމިޔާބު ކުރުމުގެ ތެރެއިން. އެތަނުގެ ގޯލް ކޮންޓްރޯލް 5 ނަންބަރު. 22 ނަންބަރު ސީދާ ގޯލުގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ. 21 ނަންބަރު މުޖްތަބާ މަޑުމަޑު ފޮނުވާލި ބޯޅަ ހުސެން. ޑަބްލިއުބީ ކުޅުންތެރި މަޑުމަޑު ހުސެން. އެތަނު 6 ނަންބަރު. 6 ނަންބަރު ފޮނުވާލި ބޯޅަ. ކުޅުންތެރި އޮތީ އޮފްސައިޑް ވެފަ. ބޯޅަ. 10 ނަންބަރު، 10 ނަންބަރު ބޯޅަ ހޯދަން މަސައްކަތް ކުރިއިރު، 10 ނަންބަރު ސެޓް އޮތީ ފައުލް ކުރެވިފަ. ބޯޅަ ދަނޑަށް ފޮނުވާލީ 21 ނަންބަރު. ސްކޮލިއާގެ ދެވަނަ ހާފުގެ ކުޅުމުގެ ތެރެއިން ދެވަނަ ހާފް ފެށިގެން މާ ގިނަ އިރުތަކެއް ނުވެ ޑަބްލިއުބީން ދެ ގޯލު ކާމިޔާބުކޮށް ލީޑެއް ނަގާފަ މިވަނީ. ގްލޯރީ ސިޓީން އެއް ގޯލް ކާމިޔާބުކޮށްފައިވަނީ ކުޅުމުގެ ތެރެއިން. ރޮނާލްޑޯ ކްރޮސްކޮށްދިން ބޯޅަ ހުސެން ކޮންޓްރޯލް ކޮށްލާފަ، ފަޅި ބަދަލުކޮށްލާ ސޮއްބު، ސޮއްބު ކުރިއަށް ދާން ތެރެއަށް އޮފްސައިޑް. އޮފްސައިޑް ހިސާބުގަ ބާވާލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ، ގްލޯރީ ސިޓީ ކުޅުންތެރި ކުރިއަށް ދާން ތެރެއަށް ސަމޫ ވެއްޓުނީ. އެތަނުން ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ މަޑުމަޑުން އައިސް ކުރިއަށް ގްލޯރީ ސިޓީގެ ހާފްގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ، ސޮއްބު އެބަދޭ ބޯޅަ. ސޮއްބު ބޯޅަ ލިބިގެންފަ ގޯލް އޭރިއާ ތެރެއަށް ވަދެ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ގޯލުގެ ތެރެއަށް ވަދެގެން ކާއްޓެއް ފާރަގަވެފަ. އިވެންޓް ގޮތެއް ނުވެ ސޮއްބު ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް ވަދެގެން ޑަބްލިއުބީގެ ތިންވަނަ ގޯލު މި ކާމިޔާބު ކުރީ. ނަތީޖާއަކީ ޑަބްލިއުބީ 3، ގްލޯރީ ސިޓީ 1. ފުރަތަމަ ހާފު ނިންމާލީ ގްލޯރީ ސިޓީ 1ގެ އެކަތީގެ ލީޑަކާ އެކުގަ، 1-0ގެ ނަތީޖާ އެކުގަ. ދެވަނަ ހާފު ކުޅެން ނިކުމެ ޑަބްލިއުބީން ކުޅުން ރަނގަޅުކޮށް އެމީހުން ތިން ގޯލް މި ކާމިޔާބު ކުރީ. ކިކޮފް، ގްލޯރީ ސިޓީ. ކުރިއަށް ފޮނުވާ ބޯޅަ، ޑަބްލިއުބީން ސޮއްބު، ސޮއްބު ކޮންޓްރޯލް ކޮށްލާ ގްލޯރީ ސިޓީ ކުޅުންތެރިން ދިފާއުކޮށްފަ ބޭރު ހުސްކޮށް، ޑަބްލިއުބީގެ ހާފްގެ ތެރެއިން ޖާޒީ ނަންބަރު 15، ގްލޯރީ ސިޓީ ކުރިއަށް ދާން ތެރޭގަ ފައުލް ކުރެވިފަ މިވަނީ ޑަބްލިއުބީ ކުޅުންތެރިންނަށް. ފައުލް ހިސާބުގަ ބޯޅަ ބާއްވާލާ ކުރިއަށް ފޮނުވާނެ ގްލޯރީ ސިޓީ. ޖާޒީ ނަންބަރު 21. އޭނަ ކުރިއަށް ފޮނުވާލާއިރުގަ ޑަބްލިއުބީގެ ގޯލް އޭރިއާ ތެރޭގަ ގްލޯރީ ސިޓީގެ އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަސް ކުޅުންތެރި އޭރިއާ ތެރޭގަ އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް ދަނޑި މަތިން ބޭރަށް. ގޯލް ކުރިމަތިން ބޭރަށް ޖެހުން. ނަޖާ ކުރިއަށް ފޮނުވާލި ބޯޅަ، ގްލޯރިއަސް ވިކްޓްރީގެ ހާފް ތެރެއަށް ބޯޅަ، ނާދިޔާ ބޮޑު ކީޕަރަށް ބޯޅަ، ނާދިޔާ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ހުސައިން ކުރިއަށް ފޮނުވާލާގެން އެމީހުންގެ ހަތަރުވަނަ ގޯލު މި ކާމިޔާބުކޮށްދިނީ. ވަރަށް ރީތިކޮށް ނާދު އުސްކޮށްލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ހުސައިން އަޅާ ގޯލުގެ ތެރެއަށް ފޮނުވާލާގެން އެމްޓީސީސީގެ ހަތަރުވަނަ ގޯލު މި ކާމިޔާބުކުރީ. ދެވަނަ ހާފްގެ ތެރެއިން. ކާރި ކާރީގަ އެމީހުންގެ ތިން ގޯލު ވެސް މި ފެނިގެން މިދިޔައީ. އެމްޓީސީސީ ކުޅުންތެރިޔަކު ބަދަލު ކުރަނީ. ހަލޯ. ކުޅުންތެރިޔަކު ބަދަލު ކުރަން އުޅެފައި މަޑު ޖައްސާލި. ކުޅުމުގެ ތެރެއިން އެމްޓީސީސީ ކުޅުންތެރިން ބޯޅަ ލިބުނުތަ. ކުރިއަށް ނައިސް. ގްލޯރިއަސް ވިކްޓްރީގެ ހާފް ތެރެއަށް ކުރިއަށް ދަނީ، ކުރިއަށް ގޮސް ކްރޮސްކޮށްދިން ބޯޅަ. ނާދު ބޮލުން ކުރިއަށް ފޮނުވާލާ ނާދު ފައުލު ކުރެވިފަ މިވަނީ. އޮންނަ ބަލާފަ. ބިޒީ މިވަނީ. ފައުލު ހިސާބުގެ ބޯޅަ ބާވާލާ ކުރިއަށް ފޮނުވާނީ ސިމާން، ގްލޯރިއަސް ވިކްޓްރީ. ސިމާން ކުރިއަށް ފޮނުވާ ބޯޅަ، ޑަބްލިއުބީގެ ހާފް ތެރެއަށް ބޯޅަ، ގްލޯރިއަސް ކުޅުންތެރިން ބޮލުގަ ޖެހި ޑަބްލިއުބީ ކީޕަރ ގޯލު ތެރެ. ގަނޑު ހުސްވެއްޖެ ބަދަލުގަނޑު. އަބަދާރު ބުނެފި ފަހު ހާފް ފެށުނު ތަނަށް. ލިބޭ ބޯޅަ ސައްޕިޓާ ކުރިއަށް ފޮނުވާ ބޯޅަ މެދުން ހުސްކޮށް ގްލޯރިއަސް ވިކްޓްރީގެ ހާފް ތެރެއަށް ބޯޅަ. ސިމާނު ދިފާއުކޮށްފަ ޑަބްލިއުބީގެ ހާފް ތެރެއަށް ފޮނުވާލާ. ތަނުން ގްލޯރިއަސް ވިކްޓްރީގެ 20 ނަމްބަރު ބޯޅަ ލިބޭ ތަނުން ޑަބްލިއުބީ ކުޅުންތެރި ބޯޅަ ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ހުސެން ބޮލުން ކުރިއަށް ފޮނުވާ ބޯޅަ ގްލޯރިއަސް ވިކްޓްރީ ކުޅުންތެރި ގާލި ދީވާ ބޯޅަ. ސައްޕި ސައްޕި ގޯލު ތެރެއަށް ކީޕަރު ނައްޓާލާ ކުރިއަށް ފޮނުވާ ބޯޅަ. ގްލޯރިއަސް ވިކްޓްރީ ކުޅުންތެރި ގޯލު ތެރެއަށް ވަދެ ދިފާއުކޮށްފަ ބޯޅަ ކާމިޔާބުކޮށްފަ ކުރިއަށް ފޮނުވާލި. އެކަމަކު ދެފަހަރަށް ޑަބްލިއުބީ ކުޅުންތެރި ބޯޅަ ލިބިފަ ގޯލު ތެރެއަށް ވަދެ ކުރިއަށް ފޮނުވާ ބޯޅަ ކީޕަރު ބާއްޓަ ބޯޅަ ލިބިގެން. އަދި ޑަބްލިއުބީ ކުޅުންތެރިޔަކު ވަނީ ނެއްޓިފަ. ގްލޯރިއަސް ވިކްޓްރީގެ ގޯލް އޭރިއާ ކާރިއަށް ސޮއްޕު. ޑަބްލިއުބީގެ ފަސްޓް އެއިޑް ފަރުވާ ދިނުމަށްޓަކާ ދަނޑަށް ނަރާ. ނާދު. އެތަނު ސޮއްބު ދަނޑު ބޭރަށް މިލި. ކީޕަރު ބާއްޓެ. ކުރިއަށް ފޮނުވާލި ބޯޅަ، ގްލޯރިއަސް ވިކްޓްރީ ސަމު ކޮންޓްރޯލް ކޮށްލާ، ޖާޒީ ނަމްބަރު 10 އޭނަ ޑަބްލިއުބީ ކުޅުންތެރިކާ ނައްޓާލާފަ ކުރިއަށް ގޮސް ތެރެއިން ކުރިއަށް ދާން ތެރޭގަ ޑަބްލިއުބީ ކުޅުންތެރި މޯތި ފައުލް ކޮށްފަ. ސޮއްބު ފަރުވާ ދިނުމަށްފަހުގަ ކުޅުމުގެ ތެރެއަށް ނިކުމެއްޖެ. ގްލޯރިއަސް ވިކްޓްރީން ކުޅުންތެރިޔަކު ބަދަލު ކުރަން މިއުޅެނީ މިހާރު. ކުޅުމުގެ ތެރެއިން ގްލޯރިއަސް ވިކްޓްރީއަށް ލިބޭ ހިލޭ ޖެހުން. ސިމާން، ސިމާން ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު ވަރަށް ރީތިކޮށް ދިފާއުކޮށް. މިހާރު ކުޅުންތެރިޔަކު ބަދަލު ކުރަން މިއުޅެނީ ގްލޯރިއަސް ވިކްޓްރީ. ކުޅުމުގެ ތެރެއިން ގްލޯރިއަސް ވިކްޓްރީ ކީޕަރު ބޯޅަ ނަގާ. ކުޅުމުގެ ތެރެއިން ޑަބްލިއުބީއަށް ލިބިފައި ގެއްލުން. އަރަ ކުޅުންތެރިޔަކު ބަދަލު ކުރަނީ. އިއްތެ. އެ ޓީމުގެ ޖާސީ ނަމްބަރު 8 ކުޅެން މި ނިކުންނަނީ. އަދި ކޯޗު ވެސްމެ. އަސްފާން ފައިބަނީ. ކުޅުމުގެ ތެރެއިން ޑަބްލިއުޕީ ކުޅުންތެރިން ކުޅަދާނަ ތެރޭގައި ބޭރުވި. އެއްލުމެއް ގްލޯރިއަސް ސިޓީ. ސަމުއެލް ބޯޅަ ނަގާ ކޮޅުން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި ބޯޅަ. ޑަބްލިއުޕީ ކުޅުންތެރިން މެދުތެރެއަށް ހުސެން، ހުސެން ކައިރާ ކުޅުންތެރިން ނައްޓާލާ ފަހަތަށް މަޑުމަޑުން ރީލްމާ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ގްލޯރިއަސް ސިޓީގެ ހާފްގެ ތެރެއިން ގޯލް އޭރިއާ ތެރެއިން ކީޕަރ. ކީޕަރ ބޯޅަ ނަގާ ސައްޕުގެ ކުރިއަށް ފޮނުވާލި ބޯޅަ މެދުން ހުރަސްކޮށް ޑަބްލިއުޕީގެ ހާފްގެ ތެރެއިން ހުސެން ބޯޅަ ލިބިގެންފަ. ފަހަތުން އެ ޓީމުގެ ޖާސީ ނަމްބަރު 21 މަފުރު. މަފުރު ކޮންޓްރޯލް ކޮށްލާ ޓީމުގެ އެހެން ކުޅުންތެރިޔަކަށް. އޭނަ މެދުން ހުރަސްކޮށް ގްލޯރިއަސް ސިޓީގެ ހާފްގެ ތެރެއިން އާ ބޯޅަ ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިން ދިފާއުކޮށް ކުރިއަށް އަންނަ މަސައްކަތް ކުރަން އެތަނުން ޑަބްލިއުޕީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ. ކުރިއަށް ފޮނުވާލި ބޯޅަ ގްލޯރިއަސް ސިޓީގެ ހާފްގެ ތެރެއިން އެހެންނަމަވެސް ޑަބްލިއުޕީގެ އެހެން ކުޅުންތެރިޔަކަށް ލިބޭ ގޮތެއް ނުވެ ބޯޅަ އެގޮތަށް ގޮސް ކީޕަރ ގޯލް އޭރިއާ ތެރެއިން. ކީޕަރ ބާސިތް ކަތިލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ޑަބްލިއުޕީގެ ހާފްގެ ތެރެއިން. ކުރިއަށް ފޮނުވާލި ބޯޅަ ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިންނަށް ބޯޅަ ލިބިއްޖެ. ޓީމުގެ 14 ނަމްބަރު ކާރީގަ. ޑަބްލިއުޕީ ކުޅުންތެރިން ބޯޅަ ބޭރުކޮށްލި އެއްލުމަކަށް. އެއްލި ބޯޅަ ގްލޯރިއަސް ސިޓީގެ ޖާސީ ނަމްބަރު 20. ކުރިއަށްދާން ތެރޭގަ އޭނަ ވެއްޓުނީ. އެތަނުން ޑަބްލިއުޕީގެ ހުސެން ބޯޅަ ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާލި. ގްލޯރިއަސް ސިޓީގެ ކުޅުންތެރި ޖާސީ ނަމްބަރު 8. ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމުގެ ކުޅުންތެރިޔަކަށް ލިބޭ ގޮތެއް ނުވެ ޑަބްލިއުޕީގެ ހާފްގެ ތެރެއިން ކީޕަރ. ކީޕަރ ބޯޅަ އެއްލި ޓީމުގެ ކުޅުންތެރިޔަކަށް. އެތަނުން ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ މަޑުމަޑުން ޖާސީ ނަމްބަރު 21 އޭނަ ފަހަތު ޖާސީ ނަމްބަރު 8ކަށް އޭނަ ކުރިއަށް ފޮނުވާލި. އެހެންނަމަވެސް ގްލޯރިއަސް ސިޓީގެ ކުޅުންތެރިޔަކަށް ލިބޭ ގޮތެއް ނުވެ ޑަބްލިއުޕީ ކުޅުންތެރިން ބޯޅަ މަޑުމަޑުން ޓީމުގެ ކުޅުންތެރިޔަކަށް އޭނަ ޖާސީ ނަމްބަރު 15 ހުސެން. ހުސެން ރީތި ކުޅުމެއް ކުޅެލާ ޓީމުގެ ކުޅުންތެރިޔަކަށް މޮޖެ ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ބޯޅަ މެދުން ހުރަސްކޮށް ގްލޯރިއަސް ސިޓީގެ ހާފްގެ ތެރެއިން އާ ބޯޅަ ދިފާއުކުރި ޑަބްލިއުޕީ ކުޅުންތެރިންނަށް ބޯޅަ ލިބިއްޖެ. ކުޅަދާނަ ތެރޭ ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިން ފަހަތަށް ޝިމާން. ޝިމާން ކުރިއަށް ފޮނުވާ ބޯޅަ މެދުން ހުރަސްކޮށް ޑަބްލިއުޕީގެ ހާފް ތެރެއިން މާހުބަލުން ކުރިއަށް ފޮނުވާ ބޯޅަ ހުސެންނަށް. ހުސެންނަށް ބޯޅަ ލިބޭ ގޮތެއް ނުވެ ބޭރުވި. ޑަބްލިއުޕީން އެއްލި ބޯޅަ. ދެވަނަ ފަހަރަށް ޑަބްލިއުޕީ ކުޅުންތެރިން ޓީމުގެ ގޯލް އޭރިއާ ދިމާލުން ބޭރުކޮށްލާ މިއޮތީ އެއްލުމަކަށް ގްލޯރިއަސް ސިޓީ. އަދި ކުރިއަށް މިދަނީ ކެންދޫ ކައުންސިލް ދެވަނަ ފުޓްބޯޅަ މުބާރާތުގެ ދެވަނަ ސެމީ ފައިނަލް މެޗް. ކުޅުމުގެ ތެރެއިން ޑަބްލިއުޕީގެ ޖާސީ ނަމްބަރު 22. ކުރިއަށްދާ ތެރޭގަ އެ ކުޅުންތެރިން ބޯޅަ ލިބިގެން ކުރިއަށް ފޮނުވާލި ބޯޅަ ކޯނަރަކަށް ބޭރުވި. ޑަބްލިއުޕީ ކުޅުންތެރިން ފައިގަ ޖެހިފަ. ކުޅުމުގެ ތެރެއިން ޑަބްލިއުޕީ ކީޕަރ ބޯޅަ ނަގާ. ކުޅުމުގެ ތެރެއިން ސޮއްބެ ބޯޅަ، ޝިމާނު ބޯޅަ، ސޮއްބެ ކާރިގަ ޝިމާނު ބޯޅަ، ސޮއްބެ ބޯޅަ ލިބުނު ޝިމާނު ކާރި ނައްޓާލާފަ ދެވޭތޯ މިއުޅޭ ޝިމާން ހުސެން. ހުސެން ކާރިގަ ޝިމާން، ހުސެން ބޯޅަ. އިދާ ކުޅެ ދާތެރޭގަ ޝިމާން ދެވަނަ ފަހަރަށް ބޯޅަ ލިބުނު ސޮއްބެ ކާރި ނައްޓާލާ ކުރިއަށް އައިސް. އެޓީމުގެ ސަމޫ، ސަމޫ، ޝިމާނު، ޝިމާނު މެދުރޮނގު ކާރި، މެދުރޮނގު ހުރަސްކޮށް، ޑަބްލިއުޕީގެ ހާފް ތެރެ ފޮނުވާލާފަ، ޑަބްލިއުޕީ ކުޅުންތެރިން ބޯޅަ ލިބުނު ގޯލް ކުޅުންތެރިންނަށް. މާހު ދިފާއުކޮށް ކުރިއަށް ފޮނުވާ ބޯޅަ ހުސެން ބޮލުން ކުރިއަށް ފޮނުވާލި އެހެންނަމަވެސް ގޯލު ބޭރު ލިބޭ ބޯޅަ ކޮންމެއަކަށް ގެނެދިން ކީޕަރ. އަދި މާދަމާ ވަރަށް ހާއްސަ ފުޓްބޯޅަ މެޗެއް މި ދަނޑުގަ އޮންނާނެ. އެ މެޗަކީ މި މުބާރާތުގެ މެޗެއް ނޫން، މުބާރާތުން ބޭރުގެ މެޗެއް އެއީ. މާދަމާގެ މެޗަކީ މުބާރާތުގެ އިންތިޒާމު ކޮމިޓީން ހަވާލުވެ ޓީމަކާ އަދި މި މުބާރާތު އަލްވަދާއު ކިޔާފައިވާ ތިން ޓީމުގެ ކުޅުންތެރިންނާ މިކްސްކޮށް ހަވާލުވެ ޓީމަކާ މެދުގަ ކުޅެވޭ މެޗެއް އެއީ މާދަމާ ކުރިއަށްދާނެ މި ދަނޑުގަ. މި މެޗަކީ ވަރަށް ފޯރިގަދަ މެޗަކަށް ވެގެން ދާނެ ކަމަށް އުންމީދު ކުރަން. އާދެ، ޑަބްލިއުބީ ކުޅުންތެރިޔަކު އިންޖަރީ ވެގެން ކުޅުމުގެ ބޭރަށް ފައިބަނީ ނާދު. އެކަން ކުޅުންތެރިޔަކު ބަދަލުކުރާ ޑަބްލިއުބީ. އަޅުގަނޑަކަށް ނުގޮވޭ ރެފްރީއަށް، ރެފްރީ ނުގޮވޭ، ރެފްރީ ނުގޮވިއްޔާ އަޅުގަނޑެއް ނުދާނެ. ބައްޓަން ބަޔަކު ތިއްބަކަށް ނުދާނެ ދޯ. ޑަބްލިއުބީ ކުޅެން ނުކުންނަނީ ޖާސީ ނަމްބަރު 9. ނާދުގެ ބަދަލުގަ، ނާދު އިންޖަރީވެގެން ކުޅުމާ ގުޅިގެން. އަދި ހުސެން ފައިބަނީ. ޖާސީ ނަމްބަރު 15ގެ ބަދަލުގަ ޖާސީ ނަމްބަރު 9 ކުޅުމުގެ ތެރެއަށް މި އޭނަގެ ޑަބްލިއުބީ ކުޅުންތެރިޔާ އޭނަގެ ފުރަތަމަ މެޗް، އޭނަ ފެނިގެންދާ ފުރަތަމަ މެޗް. ފެއާ ޕްލޭ ކުޅެނީ ސިމާން. ކުރިއަށް ފޮނުވާ ބޯޅަ ޑަބްލިއުބީގެ ހާފްގެ ތެރެއިން ގޯލް އޭރިއާ ތެރެއިން ކީޕަރ. ކީޕަރ އެންމެ ނަޖާހު، ނަޖާހު ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ފޮނުވާ ބޯޅަ ގޯލް ސިޓީ ކުޅުންތެރިންނަށް ބޯޅަ ލިބިއްޖެ. 15 ނަމްބަރު ކުރިއަށް ފޮނުވާ ބޯޅަ، އެޗްޕީގެ ޖާސީ ނަމްބަރު 20 ކުރިއަށް ފޮނުވާ ބޯޅަ، ޖާސީ ނަމްބަރު 20 ކުރިއަށް ފޮނުވާ ބޯޅަ ކީޕަރ. ވަރަށް ރީތިކޮށް އޭނަ ފޮނުވާލި އެހެންނަމަވެސް މާބޮޑަށް ބާރެއް ނެތް އެ ބޯޅައަކު. ކީޕަރ ބޯޅަ ލިބިގެންފި. ޑަބްލިއުބީ ކީޕަރ ބޯޅަ ނަގާ ދައްޕުޖާ ކުރިއަށް ފޮނުވާ ބޯޅަ ގޯލް ސިޓީ ކުޅުންތެރިންނަށް ބޯޅަ ލިބިއްޖެ. 8 ނަމްބަރު ކުރިއަށް ގޮސް 20 ނަމްބަރަށް ދޭ މަސައްކަތް ކުރަން އޭނަ ލިބޭ ގޮތެއް ނުވެ ޑަބްލިއުބީ. ހުއްޓާލާ ކުރިއަށް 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 ފޮނުވާ ބޯޅަ. ގޯލް ސިޓީ ހާފް ތެރެއިން ސިމާނަށް ވަދެ ސިމާނަށް ކުރިއަށް ފޮނުވާ ބޭރުކޮށްލި. މީގާ ހާފްގެ ތެރޭ. އެންމެ ޑަބްލިއުބީއަށް ލިބޭ. އަންނަނީ ޖާސީ ނަމްބަރު 4. އެއްލި ބޯޅަ ޓީމުގެ އެހެން ކުޅުންތެރިޔަކަށް، ޖާސީ ނަމްބަރު 17، ޖާސީ ނަމްބަރު 4ކަށް އޭނަ ކްރޮސް ކޮށްދިން ބޯޅަ ގޯލް އޭރިއާ ތެރެއިން ފެނިދިޔަ ކީޕަރ. ކީޕަރ ބާސިތް ބޯޅަ ސައްޕުޖާ ކުރިއަށް ފޮނުވާ ބޯޅަ މަފްރޫ ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމު ކުޅުންތެރިޔަކަށް ލިބޭ ގޮތެއް ނުވެ ދިޔަ ގޮސް ބޭރު. ގޯލް ސިޓީ ލީފެން އެއްލި. އެއްލި ބޯޅަ އެ ޓީމުގެ 20 ނަމްބަރަށް ލިބޭ ގޮތެއް ނުވެ ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ހޯދާ ލިބޭ ކުރިއަށް ފޮނުވާ ބޯޅަ ގޯލް ސިޓީ ކުޅުންތެރިން ޑަބްލިއުބީ ކުޅުންތެރިން. ޑަބްލިއުބީ ކުޅުންތެރިން އަތުގަ ޖެހުނު. ގޯލް ސިޓީ. ކުރިއަށް ފޮނުވާލީ ޖާޒީ ނަމްބަރު 8. އޭނަ ފޮނުވާ ބޯޅަ ގޯލް އޭރިއާ ތެރެއިން ކީޕަރު. ކީޕަރު ބޯޅަ ގްލޯރިއަސް 16ގެ ހާފްގެ ތެރެއިން. ބޭރު އެންމެ ބޮޑަށް ގްލޯރިއަސް 16އަށް. 8 ނަމްބަރަށް މި އެއްލި މަޑުމަޑުން 8 ނަމްބަރު 5 ނަމްބަރަށް ދޭ މަސައްކަތް ކުރަނީ. ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ކުރިއަށް ދާ މަސައްކަތް ކުރަނީ. އެތަނަށް ޖާޒީ ނަމްބަރު 5 ދިފާއު ކުރިއަށް ފޮނުވާ ބޯޅަ ޖާޒީ ނަމްބަރު 15އަށް އޭނަ ކަބުކާރި ނައްޓާލާފަ ކުރިއަށް ފޮނުވާ ބޯޅަ ސައްގު ފައިގަ ދީފަ ބޭރު އެއްލުމަކަށް ގްލޯރިއަސް 16އަށް. އެއްލި ބޯޅަ ޖާޒީ ނަމްބަރު 21 އަށް ބޯޅަ ލިބޭ ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެން ގްލޯރިއަސް 16 ކުޅުންތެރިން އޭނަ ތާނަ ބޯޅަ ނައްޓާލާފަ ގޯލް އޭރިއާ ވަންނަނީ. އެހެންނަމަވެސް ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ކުޑަކޮށް ކުރިއަށް ފޮނުވާ ބޯޅަ ބޭތެރެ. ޑަބްލިއުބީ ކުޅުންތެރިން ގްލޯރިއަސް 16 ކުޅުންތެރިންނަށް އޭނަ ނަމްބަރު ކާރި ނައްޓާލާފަ ކްރޮސް ކޮށްދިން ބޯޅަ. އެޓީމުގެ ކުޅުންތެރިންނަށް ވާނެ ކަންކަން ލިބޭ ގޮތެއް ނުވި. ޑަބްލިއުބީ ކުޅުންތެރިން ދިފާއުކޮށްފަ މާހު. މާހު މަޑުމަޑުން ކުރިއަށް މިއަންނަނީ ފަހަތަށް އެނބުރިލާފަ. އެއަށްވުރެ ފަހަތަށް ޓީމުގެ ކުޅުންތެރިޔަކަށް އޭނަ ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި ގްލޯރިއަސް 16ގެ ހާފްގެ ތެރެއިން. ޓީމު ކުޅުންތެރިން. ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ. ގްލޯރިއަސް 16ގެ ހާފްގެ ތެރެއަށް ވަންނަނީ ވަދިތި ވަދެ ކުރިއަށް ފޮނުވާލި. މާ ރަނގަޅަށް ފޮނުވާލެވޭ ގޮތަށް ބޯޅަ ދިޔަ ގޮތަށް ކީޕަރ. އެކަނި މާ އެކަނި ހުރީ ނާދު. ކީޕަރ. ޖާޒީ ނަމްބަރު 15 އެ ޓީމުގެ. އޭނަ ނައްޓާލާފަ ކުރިއަށް ޖާޒީ ނަމްބަރު 21 މަޑުމަޑުން އައިސް ގޯލް އޭރިއާ ތެރެއަށް ވަންނަ މަސައްކަތް ކުރަނީ. އެހެންނަމަވެސް އޭނަ ވަދޭ ގޮތެއް ނުވެ. ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ. ކުރިއަށް ފޮނުވާލި ބޯޅަ. ޖާޒީ ނަމްބަރު 8 ގްލޯރިއަސް 16 ކުޅުންތެރިން ފޮނުވާލި ބޯޅަ ގޯލް އޭރިއާ ތެރޭގަ މިއުޅެނީ. އެތަނުން ގްލޯރިއަސް 16 ޖާޒީ ނަމްބަރު 21، 20 ނަމްބަރަށް، 20 ނަމްބަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ. ގޯލުގެ ތެރެއަށް ވަނީ. ވަރަށް ރީތިކޮށް ޖާޒީ ނަމްބަރު 20 ބޯޅަ މެއިން ކޮންޓްރޯލް ކޮށްލާފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ޑަބްލިއުބީ ކުޅުންތެރިން ފައިގަ ދީފަ ގޯލް ތެރެއަށް ވަނީ. އެހެންނަމަވެސް ކީޕަރު މޫވް ކޮށްފަ ކީޕަރަށް އެ ބޯޅަ އަތުވާ ގޮތެއް ނުވެ ގޯލް ތެރެއަށް ވަނީ. ގްލޯރިއަސް 16ގެ ދެވަނަ ގޯލް. ބޯޅައިގެ މިސްރާބު ބަދަލުވެގެން ގޮސް ގޯލުގެ ތެރެއަށް ވަނީ. ކިކްއޮފް. ޑަބްލިއުބީ ކުރިއަށް ފޮނުވާލި ބޯޅަ، ގްލޯރިއަސް 16 ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ޖާޒީ ނަމްބަރު 15. ބޯޅަ ކާރި ކޮންމެ ނައްޓާ ސަމީ ކުރިއަށް ފޮނުވާލި ޖާޒީ ނަމްބަރު 20 އެތަނަށް ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ. ކޮންޓްރޯލް މަސައްކަތް ގްލޯރިއަސް 16 ކުޅުންތެރިން. މާ ރަނގަޅަށް ކުރިއަށް ފޮނުވާލެވޭ ގޮތެއް ނުވެ. ދެވަނަ ފަހަރަށް ގްލޯރިއަސް 16 ކުޅުންތެރިން ކުރިއަށް ފޮނުވާ ބޯޅަ ގޯލް އޭރިއާ ތެރެއިން ކީޕަރު ބޮލުން ޖަހާ ކުރިއަށް ފޮނުވާ ބޯޅަ ޖާޒީ ނަމްބަރު 9 ގްލޯރިއަސް 16 ކުޅުންތެރިން ކުރިއަށް ފޮނުވާ ބޯޅަ ޝިމާނު، ޝިމާނު. ގޯލް އޭރިއާ ތެރެއިން ބޯޅަ ބޭރަށް ނިކުތް. އަޅުގަނޑު ކުރިއަށް ދިޔަ ޑަބްލިއުބީ ހާފްގެ ތެރެއަށް ވަދެގެން ކުރިއަށް އައިސް ކުރިއަށް ދިޔަ އެހެންނަމަވެސް ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ކުޅުން ތެރޭގަ ގްލޯރިއަސް 16 ކުޅުންތެރިން އަތުގަ ޖެހުނު. ޑަބްލިއުބީ އަށް ދީފައި ޖެހުނު އެމީހުންގެ ހާފްގެ ތެރެއިން. ކުރިއަށް ފޮނުވާލީ މަބްރޫކް. ކުރިއަށް ފޮނުވާލި ބޯޅަ ގްލޯރިއަސް 16 ގޯލް އޭރިއާ ތެރެއިން ޝިމާނު ބޮލުން ދިފާއުކޮށްފަ ބޭރުކޮށްލީ ގޯލް އޭރިއާ ދިމާލު ބޭރު. ޑަބްލިއުބީ އެއްލި ބޯޅަ މާހު. މާހު. އެބުނާ ކުރިއަށް ފޮނުވާލި ބޯޅަ މާ ރަނގަޅަށް ގޯލާ ސީދާ ގޮތުން ބޭރަށް މިދިޔައީ. ވަރަށް ފޯރި ގަދަވެއްޖެ ދެވަނަ ހާފް ބެރުގެން ފެށިގެން މިހާ ހިސާބަށް އައިއިރުގަ ވަގުތަކަށް ވުރެ ވަގުތެއް ދަނީ ފޯރި ގަދަވަމުން. މުޅި ދަނޑު ވަށައިގެން ސަޕޯޓަރުން ހަމަ ފުރި ތިބިފަ. ކުޅުމުގެ ތެރެއިން ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ޖާޒީ ނަމްބަރު 9 އަކަށް އޭނަ ކޮންޓްރޯލް ކޮށްލާފަ. ނާދުއަށް ތެރެއަށް ކްރޮސް ކޮށްދިން ބޯޅަ ޖާޒީ ނަމްބަރު 17. އެހެންނަމަވެސް ގްލޯރިއަސް 16 ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ޖާޒީ ނަމްބަރު 8ަކަށް މެދުތެރެއިން. އޭނަ މަޑުމަޑު ޕާހެއް ޖަހާ ޖާޒީ ނަމްބަރު 21. އެކީގަ އޭނަ މަޑުމަޑުން ދެ ނަންބަރު 20އަށް ދޭން މަސައްކަތް ކުރަން މާހު ދިފާއުކޮށްފަ ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ފޮނުވާ ބޯޅަ. ފްލޯރ ސިޓީ ގާމްގެ ތެރެއިން އަބްދުލް ކުޅުންތެރިން ބޯޅަ ލިބިގެން ކުރިއަށް ފޮނުވާލި ބޯޅަ. އެއްބޯޅަ ބޯޅަ ލިބޭތަން ވެސް ޝިމާނު ދިފާއުކޮށްފަ މި ގާމްގެ ތެރެއިން ބޭރުކޮށްލި އެންމެ. އަބްދުއްސައްތާރު މާދަމާ ކުޅެން ހަމަޖެހިފަ މެޗުގެ މެޗު ހަނދާން ކޮށްލާނަން. މާދަމާ ކުޅެން ހަމަޖެހިފަ ވަނީ މި މުބާރާތް އިންތިޒާމު ކުރާ ފަރާތުގެ ޓީމަކާ މުބާރާތު ވަކިވެފައިވާ ތިން ޓީމުގެ މެދުގަ ހޮވާލެވޭ ޓީމަކާ މެދު ކުޅެވޭ ފުޓުބޯޅަ މެޗެއް. ހަވީރު 4 ޖަހާއިރު މެޗު ފެށޭނެ. ކީޕަރު ބާއްޓެ ސައްޕިގާ ކުރިއަށް ފޮނުވާ ބޯޅަ ޑަބްލިއުބީ ކުޅުންތެރިން ފްލޯރ ސިޓީގެ ހާފް ތެރެއިން ބޭރުކޮށްލާ މިއޮތީ އެއްލުމަކަށް ފްލޯރ ސިޓީއަށް އެއްލި ބޯޅަ. އެޓީމުގެ ކުޅުންތެރިން ތަނުން ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެން މަޑުމަޑު ކުރިއަށް އައިސް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޑަބްލިއުބީގެ އެހެން ކުޅުންތެރިން ބޯޅަ ލިބޭ ހިސާބު ބޯޅަ މަޑުމަޑުން ބޭރަށް މިދިޔައީ އެއްލުމަކަށް ފްލޯރ ސިޓީއަށް. މިހާރުގެ ނަތީޖާއަކީ ޑަބްލިއުބީ 4، ފްލޯރ ސިޓީ 2. ކުޅުމުގެ ތެރެއިން ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ހިފައިގެން އައިސް ފުރަތަމަ ފްލޯރ ސިޓީ ކުޅުންތެރިން އޭނާ މަޑުމަޑުން ޖައްސާލި ޑަބްލިއުބީ ކުޅުންތެރިން 14 ނަންބަރު މުޖޭ. 21 ނަންބަރު ނައްޓާ ދެވޭތޯ ބޯޅަ މަޑުމަޑުން އެނބުރިލާފަ ފަހަތަށް 21 ނަންބަރު ޖައްސާފަ އޭނާ ކާރީގަ އޭނާ މަޑުމަޑުން ކުރިއަށް ނައްޓާލާ މާހުއަށް، މާހު ހުސްކޮށްލާފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ބޭރަށް. ވަރަށް ރީތިކޮށް މާހު ހުސްކޮށްލާފަ ދިނީ. މާހު ހަމަ ސީދާ ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލި އެހެންނަމަވެސް ގޯލެއް ކާމިޔާބު ގޮތެއް ނުވެ ބޭރަށް ދިޔަ. ގޯލް ކުރިމަތިން ލިބޭ ގޯލަކަށް ގްލޯރިއަސް. ޝިމާން ކުރިއަށް ފޮނުވާ ބޯޅަ މެދުން ހުރަސްކޮށް ޑަބްލިއުބީގެ ހާފްގެ ތެރެއިން އެޓީމު ކުޅުންތެރިން ދިފާއުކޮށްފަ ގްލޯރިއަސްގެ ހާފްގެ ތެރެއަށް ފޮނުވާލާފި. އެތަނުން އެންމެ ބޭރުވި އެއްލުމަކަށް ގްލޯރިއަސް ސިޓީ. ސަމޫ ކުރިއަށް ފޮނުވާ ބޯޅަ ޑަބްލިއުބީގެ ހާފްގެ ތެރެއަށް އައި ބޯޅަ ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިންނަށް އޮތީ ފައުލް ކުރެވިފަ. ޑަބްލިއުބީ ކުޅުންތެރިޔަކު ވެއްޓިފަ މިއޮތީ ގްލޯރިއަސް ސިޓީގެ ހާފްގެ ތެރެއަށް. އަޅުގަނޑަކަށް ނޭނގެ ކޮން ކުޅުންތެރިއެއްކަމެއް މި ހިސާބުން ވެއްޓިފަ އޮތުމާ ގުޅިގެން. އަދި މިހާރު ރެފްރީ އަށިގަނޑު އެރުވުމަށް އިރުޝާދު ދިނުމާއެކު އަށިގަނޑު ދަނޑުމައްޗަށް އަރުވާފި ކުޅުންތެރިޔާ ބޭލުމަށްޓަކާ. އަޅުގަނޑަށް ހީވަނީ ކުޅުންތެރިޔަކު ފަޔަށް އަނިޔާއެއް ވެގެން އުޅޭ. އަބްދުއްސައްތާރު މުބާރާތުގެ ސްޕޮންސަރުގެ ވާހަކަ ހަނދާންކޮށްލާނެ. އިންޑޯ ކައުންސިލްގެ ފުޓްބޯޅަ މުބާރާތުގެ ސްޕޮންސަރ، މުބާރާތަށް އެހީތެރިވި ފަރާތްތައް. މެއިން ސްޕޮންސަރ އެސްޓީއޯ، މީޑިއާ ޕާޓްނަރ ޗެނަލް 13، އޮންލައިން މީޑިއާ ޕާޓްނަރ އެމްވީ ސްޕޯޓްސް، ޓެލެކޮމް ޕާޓްނަރ ދިރާގު، ޓްރެވަލް ޕާޓްނަރ ފްލައިމީ، ކޯ ސްޕޮންސަރ ގޮތުގަ ތިލަފުށި ކޯޕަރޭޝަން، އަނަންތަރާ ކިޔަވާ ވިލާސް، މާމްބެ، އަދި ދާއިރާގެ މެމްބަރު އަލްއުސްތާޛް އަލީ ހުސެން، އަދި އެހެނިހެން އަމިއްލަ ފަރާތްތަކުން ވެދީފައިވާ ދީލަތި އެހީތެރިކަމަށްޓަކާ އިންޑޯ ކައުންސިލުގެ ފަރާތުން ވަރަށް ހާއްސަ ޝުކުރެއް އެފަރާތްތަކަށް ރައްދުކޮށްލަން. ކުޅުމުގެ ތެރެއިން ޑަބްލިއުބީ ކުޅުންތެރިން ކޯޓާ ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިން، ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެން ގްލޯރިއަސް ސިޓީ ހާފްގެ ތެރެއަށް އައިސް ކުރިއަށް ފޮނުވާލި. ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިން ބޯޅަ ލިބިގެން ކުރިއަށް ފޮނުވާލި ތަނުން ޑަބްލިއުބީ ކުޅުންތެރިންނަށް އޭނަ ދިފާއުކޮށް ސޮފުއަށް، ސޮފު ކޮންޓްރޯލް ކޮށްލާ ގޯލް އޭރިއާ ބޭރު. ހުރަސްކޮށްދީފި، ހުރަސްކޮށްދީ ބޯޅަ ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިން އެދިޔަ ގޯލް އޭރިއާ އެތެރެއަށް ކުރިއަށް ފޮނުވާލި ކީޕަރު ބާއްޓެ ބޯޅަ ލިބިގަތީ. ކީޕަރު ބާއްޓެ ސައްޕިގާ ކުރިއަށް ފޮނުވާ ބޯޅަ ޑަބްލިއުބީގެ ހާފްގެ ތެރެއަށް އައި ބޯޅަ ގްލޯރިއަސް ސިޓީ ކުޅުންތެރިންނަށް ލިބޭ ގޮތެއް ނުވެ އެގޮތަށް އައިސް ބޭރުވި. އަދި ޑަބްލިއުބީ މިހާރު ކުޅުންތެރިޔަކު ބަދަލުކުރަނީ، ބަދަލުކުރަން ތައްޔާރުވެގެން މިހުރީ. ކުޅުމުގެ ތެރެއިން އަލް ގްލޯރިއަސް ކުޅުންތެރިން. ސަބޫ، ސަބޫ ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ފޮނުވާ ބޯޅަ. ދެވަނަ ފަހަރަށް ޖާޒީ ނަމްބަރު ބްލޫގެ ޓީމް ކުރިއަށް ފޮނުވާ ދެންނަމަވެސް ބޭރުވި. އަދި ކުޅުންތެރިޔަކު އަރަނީ އެތެރޭގެ ބޭރުގަ، ބޭރު ކުޅުމުން ބޭރަށް ނިކުމެ ކުޅުންތެރިޔާ ބަދަލުގަ ޖާޒީ ނަމްބަރު 8 އައްޔާ މި ކުޅެން މި ނިކުތީ. ޑަބްލިއުބީ. ޑަބްލިއުބީ އެތެރޭގެ ބާލާފަނި ޖާޒީ ނަމްބަރު 11 ނާދު. އާދެ، ފަރުވާ ދެމުން މިދަނީ ދަނޑު ބޭރުގަ. ކީޕަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމުގެ ކުޅުންތެރިން ކޮޅުން ގްލޯރި ސިޓީ އާރް ތެރެއަށް ފޮނުވާ ބޯޅަ ގްލޯރި ސިޓީ ކުޅުންތެރިން ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ މުޖޭ ބެލުން ދިފާއުކޮށްފަ. ގްލޯރި ސިޓީ ކުޅުންތެރިން ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރ ދޫކޮށްލި ބޭރު ގޯލް ކުރިމަތިން ލިބޭ. އަދި ރެފްރީ އަވަސްކުރަން އަންގާފި ކީޕަރ. ކީޕަރ. ބޯޅަ ބާއްވާލަ. ގޯލް ކުރިމަތި. ކުރިއަށް ފޮނުވާލި ބޯޅަ. ގްލޯރި ސިޓީ ކުޅުންތެރިންނަށް. 21، ސަބޫ، ސަބޫ މާނަކަރަ ކުރިއަށް ދެވަތުން ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ. އެއާގޮތަށް ނަސް ބޭރުވި. އެއް ލަނޑަކަށް ގްލޯރިއަސް. އެއްލި ބޯޅަ. ޑަބްލިއުބީ ކުޅުންތެރިން ދިފާއުކޮށްފަ ކުރިއަށް ދާ މަސައްކަތް ކުރަނީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ. ގްލޯރި ސިޓީ ކުޅުންތެރިން ސަމޫއަށް. ސަމޫ ކުރިއަށް ފޮނުވާ ބޯޅަ ޖާޒީ ނަމްބަރު 21، 21 ކާރީގަ މުޖޭ ދިފާއުކޮށްފަ ބޭރުކޮށްލި އެއްލުމަކަށް ގްލޯރިއަސް. އެމީހުން ގޯލް އޭރިއާ ދިމާލު. އެއްލި، ޖާޒީ ނަމްބަރު 15 ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް ވަންނަ ގޮތަށް ކީޕަރު ދިފާއުކޮށްފަ ގޯލުގެ ތެރެއަށް ފޮނުވާލީ މި. އެތަނުން ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ސުޕްރަމަ ދުވެ. ކީޕަރު އަރާ ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ އެގޮތަށް ނަސް ބޭރު. އެއްލުމަކަށް ޑަބްލިއުބީ. އެތަ ގްލޯރިއަސް ފޮނުވާލި ވަރަށް ނުރައްކާތެރި ހަމަލާއެއް ގޯލް ތެރެއަށް ވަދެ ހުއްޓަ ކީޕަރު ދަނޑީގަ ވެސް ޖެހުނު އެހެންނަމަވެސް ކީޕަރު ދިފާއުކޮށްފަ ނެރުނު ބޯޅަ. ކުޅުމުގެ ތެރޭ ގްލޯރިއަސް އަށް ލިބުނު އެއްލުން. އެންމެ ޖާޒީ ނަމްބަރު 10. އޭނަ އެއްލި ބޯޅަ ޖާޒީ ނަމްބަރު 20 ލިބޭ ގޮތުން. އޭސާ ޑަބްލިއުބީ ކުޅުންތެރިންނަށް މިއޮތީ ފައުލް ކުރެވިފަ. ގްލޯރިއަސް ކުޅުންތެރިންނަށް ކުރިއަށް ދާން ކަމަށް ޑަބްލިއުބީ ކުޅުންތެރިންނަށް ފައުލް ކުރެވެންވޭނެ. ޑަބްލިއުބީގެ ގޯލް އޭރިއާގެ ކަނާ ދިމާލުން. ގްލޯރިއަސް އަށް ލިބިފަ ޖެހުން ކުރިއަށް ފޮނުވާނީ ޖާޒީ ނަމްބަރު 8. ކުރިއަށް ފޮނުވާލާއިރު ގްލޯރިއަސް އެކެއް ދޭއް ތިނެއް ހަތަރު ކުޅުންތެރިން ޑަބްލިއުބީ ގޯލް އޭރިއާ ތެރޭގަ މަޑުކޮށްލާ މިތިބީ. ފަސްވަނަ ކުޅުންތެރިޔާ ގޯލް އޭރިއާ ބޭރުގަ. 8 ނަމްބަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރ. ކުޅުމުގެ ތެރޭ ގްލޯރި ސިޓީ ޖާޒީ ނަމްބަރު 21 ފޮނުވާލި ބޯޅަ ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ. މާހު، މާހު ކުރިއަށް ފޮނުވާލި ބޯޅަ ގްލޯރި ސިޓީ ކުޅުންތެރިން. އޮފާރ ކުރިއަށް ފޮނުވާލި އެހެންނަމަވެސް އެދިޔަގޮތަށް ގޮސް ބޭރުވި ގޯލް ކުރިމަތިން ލިބިފަ ޖެހުން. އަދި ޑަބްލިއުބީ ކުޅުންތެރިޔަކު ވެއްޓިފަ މިއޮތީ ދަނޑުމައްޗަށް މި ހާފްގެ ތެރޭ. އަޅުގަނޑަށް ހީވަނީ އެ ޓީމުގެ ރަށުން ބޭރު ކުޅުންތެރިއެއް ނުޖެހެން ހީވަނީ. ޖާޒީ ނަމްބަރު 14 މުޖޭ ވަނީ ވެއްޓިފަ. އޭނަ ދަނޑުން ބޭރަށް އެއްލުމަށް ކުޅުންތެރިޔާ ޖޯލުމަށްޓަކާ. އެއްވެސް އެއްފަހަރު މާދަމާގެ މެޗުގެ މަތިން ހަނދާންކޮށްލެވޭނަ، މާދަމާގެ މެޗަކީ މުބާރާތް އިންތިޒާމު ކުރާ ފަރާތުގެ ޓީމަކާ، މުބާރާތުން އަލްވަދާޢު ކިޔާފައިވާ ތިން ޓީމު ނަގާ ޓީމަކާ މެދުގަ ކުޅެވޭ ފުޓްބޯޅަ މެޗެއް. މެޗު ފެށޭ ގަޑިއަކީ ހަވީރު 4 ގަޑި 3 މިނެޓު. ކުޅުމުގެ ތެރެއިން ލޯރިއަސްއަށް ލިބިފައި ނެތް. އެއްލި ބޯޅަ ސިމާނަށް ލިބޭ ގޮތެއް ނުވެ ޑަބްލިއުބީ ކުޅުންތެރިން ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ އައްޔަދް ކޮންޓްރޯލް ކޮށްލާ މެދުތެރެއިން އައިސް ކުރިއަށް ފޮނުވާ ބޯޅަ ގްލޯރިއަސް ކުޅުންތެރިންނަށް ލިބުނީ. އޭނަ މަޑުމަޑުން ނޮވެމްބަރު 15، 15 ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމުގެ އެހެން ކުޅުންތެރިޔަކަށް ލިބޭ ގޮތެއް ނުވެ ބޯޅަ ގޮސް މަޑުމަޑުން ފެނިޖެހި ކީޕަރަށް ގޯލް އޭރިއާ ތެރެ. ކީޕަރު ބޯޅަ ނަގާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގްލޯރިއަސް ކުޅުންތެރިން ދިފާއު ކުޅުންތެރިޔަކަށް ބޭރަށް މިދިޔައީ. އެއްލުމަކަށް ޑަބްލިއުބީ. އަދި މިހާރު މި ކުޅުން މިދަނީ ކެންދޫ ކައުންސިލް ދެވަނަ ފުޓްބޯޅަ މުބާރާތުގެ ދެވަނަ ސެމީ ފައިނަލް މެޗް. މެޗުގަ ބައްދަލުކުރަން މިދަނީ ގްލޯރިއަސް އާ ޑަބްލިއުބީ. އަހަރުގެ ނަތީޖާއަކީ 4-2ކުން ޑަބްލިއުބީ މެޗު ލީޑު ކުރާ މިދަނީ. ކުޅުމުގެ ތެރެ ނޮވެމްބަރު 22، ޑަބްލިއުބީ ކުޅަދާނަ ތެރޭގަ ގްލޯރިއަސް ކުޅުންތެރިން ބޯޅަ ލިބިގެން ކުރިއަށް ފޮނުވާ ބޯޅަ މުޖޭބާގެ ދީފަ ފަހަތަށް ދިޔައީ. ގްލޯރިއަސް ޖާޒީ ނަމްބަރު 20 ބޯޅަ. މާހު ކާރި އޭނަ ޖާޒީ ނަމްބަރު 9އަކަށް މިދިނީ. 9 ކޮންޓްރޯލް ކޮށްލާ މާހު ކާރި ނައްޓާލާ ދާން ތެރޭގަ ޑަބްލިއުބީ ކުޅުންތެރިން ޖާގަ ދީފަ ކޯނަރަކަށް ބޭރުވި. އަދި ދެވަނަ ހާފުގެ 45 މިނެޓު ކުޅުން ނިމި، އިތުރު ވަގުތު ގޮތުގަ ބަދަލު ރެފްރީ މިދެއްކެވި 6 މިނެޓުގެ ކުޅުން. ކުޅުމުގެ ތެރެއިން ސިމާނު ކުރިއަށް ފޮނުވާލެވޭތޯ އަނެއްކާވެސް އެހެން ކުޅުންތެރިޔަކަށް ތަނުން ޑަބްލިއުބީ ކުޅުންތެރިން ބޯޅަ ލިބިގެންފަ ކުރިއަށް ދާން ތެރޭގަ ސިމާނަށް ފައުލު ކުރެވިފަ މިވަނީ. ޑަބްލިއުބީ ކުޅުންތެރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ޖާޒީ ނަމްބަރު 8 އައްޔަމެން ކޮންޓްރޯލް ކޮށްލާ ގްލޯރިއަސް ކުޅުންތެރިން ކާ ނައްޓާލާ ކްރޮސް ކޮށްލި ބޯޅަ ސޮފު ކޮންޓްރޯލް ކޮށްލާ ޖާޒީ ނަމްބަރު 14 ނައްޓާލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު ސަރިވެ އެންނަމެސް ބޭރަށް ދިޔައީ އަދި. ސޮފު ގޯލް އޭރިއާ ތެރެއަށް ވެއްޓިފަ. ނިހާން، އެމްއެންޑީއެފްގެ ބޭކަލެއް. އަދި ސޮބު ބޭރުމަށްޓަކާ އަށިގަނޑު އަރުވާފަ. އަދި މިސާލު އަދި ހަވާލުކޮށްލާ. ކީޕަރު އެއްލި ބޯޅަ، ސަމީރު ކޮންޓްރޯލް ކުރަމުން ބޯޅަ، ފަހަތަށް ކުޅުމުގެ ތެރެއަށް 4 ނަންބަރު ފޮނުވާލި ބޯޅަ، 20 ނަންބަރު ބޯޅަ ކުޅުމުގެ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރި ނަމަވެސް، 4 ނަންބަރު ބޯޅަ ދިފާއުކޮށްފަ ފޮނުވާލި. 4 ނަންބަރު ބޯޅަ. ކުޅުންތެރިޔާ ކީޕަރު ބޯޅަ މަސައްކަތް ކީޕަރު މަޑުމަޑު ނެތީ. ކަލާކޮޅު ބޭރަށް ބޯޅަ ފޮނުވާލާ. ދެކުޅުންތެރި ބޯޅަ މަސައްކަތް ނަމަވެސް ކުޅުންތެރިޔާ ސޮބްބެ ބޯޅަ ހޯދަން މަސައްކަތް ކުރި ފައުލް ކުރެވިފަ. ނަސީމް ބޯޅަ ފޮނުވާލީ. ބޯޅަ ހަމަ ޖައްސާލާ ފޮނުވާލާ. ނަސީމް ފޮނުވާ ބޯޅަ މި ތެރެއަށް ސަބު ގޯލުތެރެ ފޮނުވާލާ ނަމަވެސް ކުޅުންތެރި އާރައެއް ކީޕަރު އައްމާރު ބޯޅަ ލިބިގެން ނެތީ. ސަބު ޓާކުރެ ފޮނުވާ ބޯޅަ ނަމަވެސް ގޯލު 17 ނަމްބަރު. 17 ނަމްބަރު މަޑުމަޑު. އެތަން ސަބު ބޯޅަ ލިބިގެން ގޯލުތެރެ ފޮނުވާ ބޯޅަ ތެރެ ބަޝީރާ ކަނޑަކުން ތެރެ ބޯޅަ ލިބިގެން 21 ނަމްބަރު. 17 ނަމްބަރު. 17 ނަމްބަރު މާލެ ބޯޅަ ފޮނުވާލި އެތަނު. އެތަނު ގޯލުތެރެ ފޮނުވާ ބޯޅަ. ޖަބަލު ކުންތަކުން ފޮނުވާލި 21 ނަމްބަރު. 21 ނަމްބަރު ބޯޅަ ސަލާމަތްކޮށްލާ ފޮނުވާ ބޯޅަ 22 ނަމްބަރު. 22 ނަމްބަރު ސުޖާ ފޮނުވާލި އެނަމެސް. މާ ބާރަކަށް ބޯޅަ ފޮނުވާލި ގޮތަށް ކީޕަރު ބޯޅަ ލިބިގެން ސުޖާ ފޮނުވާލި ބޯޅަ ސަބު ގޯލުތެރެ. ސިމާ. ސިމާ ބޯޅަ ލިބިގެން މަޑުމަޑު ގޯލުތެރެ ވަންނަ މަސައްކަތް ނަމްބަރު ކަންނަ މަޑުމަޑު ގޯލުތެރެ ވަންނަ މަސައްކަތް ކުރަން އަދީސް. އަދީސް މަސައްކަތް ކުރި އެތަނު. އުތުރަށް ބޯޅަ މަސައްކަތް ކުރި އެނަމެސް ކުޅުންތެރި ލިބިގެން ނުވި. 7 ނަމްބަރު. އަދި ލިބިގެން ސޮބްބެ ބޯޅަ ސަންދާ މަސައްކަތް ކުރި. 5 ނަމްބަރު. ޝާހިދު މަޑުމަޑު ގޯލުތެރެ ވަންނަ މަސައްކަތް ވަނީ ފުރުސަތު ބޯޅަ. 21 ނަމްބަރު ބޯޅަ މަޑުމަޑު ގޯލުތެރެ ލިބޭ. 20 ނަމްބަރު ކާރި 6 ނަމްބަރު. ނަޖާ ބޯޅަ ލިބި މަސައްކަތް 6 ނަމްބަރު. ކުޅުންތެރި ނައްޓާ ދުވެފާރިސް މަސައްކަތް މަޑުމަޑު ގޯލުތެރެ ފޮނުވާލި. 9 ނަމްބަރު ބޯޅަ ސަލާމަތްކޮށް ފޮނުވާ ބޯޅަ 14 ނަމްބަރު އުއްތަ ބޯޅަ ސަލާމަތްކޮށް ފޮނުވާލި. 14 ނަމްބަރު ބޯޅަ ލިބި މަޑުމަޑު ގޯލުތެރެ ވަނީ ފޮނުވާލި. އެނަމެސް މާ ބާރަކަށް ބޯޅަ ފޮނުވާލި ގޮތަށް ކީޕަރު ބޯޅަ ލިބިގެން ފޮނުވާލި. ބޯޅަ ކޮންޓްރޯލް ކުރެވިގެން ބޯޅަ ބޭރަށް ފެއްލު. ނަސިބް ޕިންގަލި ބޯޅަ. 7 ނަމްބަރު، އަލިމަނި ކޮޓަމަލަ ކުޅުންތެރި ފޮނުވާ ބޯޅަ، 8 ނަމްބަރު، 8 ނަމްބަރު، ސުވާލު ކޮށްލި ބޯޅަ، ކުޅުންތެރި 22 ނަމްބަރު. ސުޖާ، މަޑުމަޑު. ކުޅުންތެރި ވަންނަ މަސައްކަތް ކުރި އެނަމެސް. ކުޅުންތެރި ކައިދޭ މަޑުމަޑު ނެތީ ބޯޅަ. ބޭރުވެފަ. އެއްލު. ނުވަތަ ސިޓީ. 11 ނަމްބަރު އެއްލު ބޯޅަ 5 ނަމްބަރު. ސާއިމް ކުޅުންތެރި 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 ފޮނުވާލި ބޯޅަ 10 ނަމްބަރު. 10 ނަމްބަރު ސިތާ މާރަކަށް ބޯޅަ ލިބޭ ގޮތުން 20 ނަމްބަރު ބޯޅަ މަސައްކަތް ކުރަން ދަނީ. 21 ނަމްބަރު. މުޖުތަބާ ބޯޅަ ލިބޭ ގޮތުން މަސައްކަތް ކުރަން ދަނީ. ބޯޅަ ހޯދަން މަސައްކަތް ކުރީ ނުވަތީ. ބޯޅަ ބޭރުވެފަ. އަދި މި މެޗުގަ ބައްދަލުކުރަމުން ދަނީ ލޯރެސް ސިޓީ އަދި ޑަބްލިއުބީ. ނަތީޖާ ޑަބްލިއުބީ މިވަނީ ހަތަރު ލަނޑު ކާމިޔާބުކޮށްދީފަ ލޯރެސް ސިޓީ ދެ ލަނޑު. 5 ނަމްބަރު. ޝާހިދު. އެއްލުމެއް ކަމަށް. އެއްލުން. 8 ނަމްބަރު އެއްލި ބޯޅަ. 2 ނަމްބަރު މައި ކޮންޓްރޯލް ކޮށްލާ ބޯޅަ ފޮނުވާލަން މަސައްކަތް ކުރި. ކުޅުންތެރިޔާ ފޮނުވާލި ބޯޅައަކުން މިއަދުގެ މެޗު ނިމިގެން މިދިޔައީ. މިއަދުގެ މެޗުގަ ބައްދަލުކުރީ ލޯރެސް ސިޓީ އަދި ޑަބްލިއުބީ. ނަތީޖާއަކީ ޑަބްލިއުބީ ހަތަރު ލަނޑު ދެ ލަނޑު ޑަބްލިއުބީ މެޗު ކާމިޔާބުކޮށްފަ އޮތީ.